ހަމަލާގަ އުޅެމުން. ހީލި ދޮވެ ތަމްރީނޭ ގައުމީ ފަސްގަނޑަކުން. ލޭގަ އުފެދޭ ރޫހީ އަޑަކީ ފުޓުބޯޅަ. މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން ފުޓުބޯޅަ. މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. And now, the national anthem of Oman. ก็จบลงไปสำหรับพิธีการนะครับ เดี๋ยวเรามาไล่เรียงรายชื่อผู้เล่นของทั้งสองทีมนะครับ ให้ได้รับทราบกันครับ ไปดู รีฟ โมฮัมเหม็ด อิบรานนะครับ แล้วก็อับดุลลาห์ ซาฟิล เฮดโค้ชก็เป็นทางอับดุลลาห์ นาเซอร์นะครับ ของฝั่งมาลดีฟส์ ไปดูห้าคนแรกของโอมานบ้างครับ วันนี้ลงสนามเป็นนัดแรกเลยนะครับ ผู้รักษาประตูหมายเลข 1 ครับ อิสแซม อาวาไฮปี หมายเลข 2 ครับ มูฮัมหมัด อาวาลาตินะครับ หมายเลข 3 มูฮันเนต อัลชิบลีนะครับ แล้วก็หมายเลข 7 ครับ มัลตาซิม อัลแซมซี่นะครับ แล้วก็หมายเลข 10 ครับ ซาเมีย อับดุลราชี ขณะที่รายชื่อผู้ตัดสินในเกมคู่นี้นะครับ ผู้ตัดสินที่ 1 เป็นคุณยุทธกร ไม้เกตนะครับ ผู้ตัดสินที่ 2 คุณปนัดดา โฆษณาภัทราครับ ผู้ตัดสินที่ 3 คุณชลกร เหลืองสะอาด แล้วก็ผู้ตัดสินรักษาเวลาเป็นคุณวรพจน์ ภู่ระหงษ์นะครับ สถานการณ์เกมนี้มาลดีฟส์ต้องการ 3 คะแนนนะครับ ต้องการชัยชนะ ถ้าวันนี้ไม่ชนะเนี่ยมาลดีฟส์จะตกรอบไปชิงอันดับ 5 อันดับ 6 ทันทีนะครับ ส่วนโอมานวันนี้ถ้าเกิดว่าพวกเขาไม่ชนะเนี่ยก็จะเจอศึกหนักนะครับ นัดหน้าเจอกับทีมชาติไทยในวันพรุ่งนี้ครับ นี่ครับ กัปตันทีมทั้งสองฝั่งนะครับ ซ้ายมือหมายเลข 7 ของทางมาลดีฟส์ครับ โมฮัมเหม็ด อิบรานนะครับ แล้วก็ขวามือครับทางโอมาน หมายเลข 10 นะครับ ซาเมีย อาบาลูชี โอมานเองก็เตรียมทีมสำหรับการแข่งขันในรอบคัดเลือกชิงแชมป์เอเชียเหมือนกันนะครับ โอมานเนี่ยพวกเขาอยู่ในสายของปาเลสไตน์ ซาอุดิอาระเบีย แล้วก็เลบานอนนะครับ ก็เดี๋ยวจบรายการนี้เนี่ยโอมานจะกลับประเทศก่อนนะครับ มีเวลาพักร่วมๆ 3 วันนะครับ ก่อนที่จะเดินทางต่อไปยังสหรัฐอาหรับเอมิเรตส์นะครับ เป็นเจ้าภาพในเวสต์โซนนะครับ ในการแข่งขันรอบคัดเลือก އައްސަލާމު ޢަލައިކުމް. ถือว่ามีโอกาสแล้วครับ โอมานในครั้งนี้ เพราะว่าเวสต์โซนเนี่ย މި ލައިވް މެދުވެރިކޮށް NSDF ފުޓްސަލް އިންވިޓޭޝަނަލް ޗެމްޕިއަންޝިޕްގަ ރާއްޖެ ކުޅޭ ދެވަނަ މެޗު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. ދެވަނަ މެޗުގަ ދިވެހި ޓީމް ބައްދަލު މިކުރަނީ އޮމާންއާ. ގްރޫޕް ސްޓޭޖްގަ ޓީމް ކުޅޭ ދެވަނަ މެޗް މި. ދެ މި މުބާރާތުގަ ކުޅެންޖެހޭ ޓީމްތައް އަޅުމެންނަށް ކުރިއަށް އޮތް މުބާރާތުން ވެސް ހަމަ ފެނިގެންދާނެ. އެކަމު ރާއްޖެ ޓީމަށް ބަލާ، ރާއްޖެ ޓީމު ތަޖުރިބާ އެ ބަލާ ވަރަށް މުހިއްމު މެޗްތަކެކޭ ދަންނަވަން ޖެހެނީ މިއަދު. އަދި އިއްޔެ ކުޅެވިގެން ދިޔަ މެޗްތަކަކީ އިއްޔެ ތައިލެންޑް އަތުން ދިވެހި ޓީމް 8-3ކުން ބަލިވި ނަމަވެސް މެޗްގެ ރާއްޖެ ޓީމުން ދައްކާ ކުޅުން ފާހަގަކޮށްލަން އެބަ ޖެހޭ. އަޅުމެންނަށް މުޅިން އަލަށް އަދި މިކަހަލަ އިންޑޯ ފްލޯއެއްގަ ކުޅެމުން ދާއިރު ވަރަށް ގިނަ ކަންތައްތަކާ ކުޅުންތެރިން ކުރިމަތިލާން ޖެހޭނެ ކަން ހަމަ ގައިމުވެސް ޔަގީން. ކަންތައްތައް ފަނާލާ ގޮސް ދެ ތިން ގޯލް ދެކޮޅު ޓީމު ކޮޅަށް ޖެހުމަކީ ގައިމުވެސް ލިބިގެންދާނެ ބޮޑު ކުރިއެރުމެއް. މިއަދު މެޗަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ އިއްޔެ މެޗު ވެސް ފެށި ފަސް ކުޅުންތެރިން ދިވެހި ޓީމު ފަށާ މިވަނީ މެޗު. ކެޕްޓަން އިމްރާން، އަދި ޑިފެންޑަރ ހުސެން ޝަރީފް އޮންލީ، ފޯވާޑަކަށް ޝާއްޕެ ކުޅެމުން ދާއިރު އަރިމަތިން އިޝާން އިބްރާހިމް ސައްޓު ކުޅެމުން ދާނީ. ރަތްކުލައިގެ ޖޯޒީގަ އިއްޔެ މެޗު ކުޅުނަސް މިއަދު ނޫކުލައިގެ ޖޯޒީގަ ދިވެހި ޓީމު ކުޅެމުން މިދަނީ. ހުސެން ޝަރީފް އޮންލީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ކީޕަރ މި ހޯދީ. ผู้เล่นส่วนใหญ่เนี่ยก็เล่นฟุตบอลนะครับ ในชุดนี้ของทางมาลดีฟส์ แล้วก็ปรับมาเล่นฟุตซอล ส่งทีมแข่งขันครั้งล่าสุดในมาลดีฟส์ ส่งทีมในรายการชิงแชมป์เอเชียตั้งแต่ปี އޮމާން ކުޅުންތެރިން މަޑުމަޑުން ބޯޅަ ހިފަން ކުރިއަށް ދޭތޯ މަސައްކަތް ކުރަން އޮންލީ މިފަހަރު ބޯޅަ ދިފާއު މި ކުރީ. แล้วก็เนี่ยมาเที่ยวนี้ก็ทำทีมฟุตซอลส่งเข้าคัดเลือกชิงแชมป์เอเชียอีกครั้งนะครับ ต้องดูว่าทำได้ ރަނގަޅު އަވަސް ޓަޗްތަކެއް އޮމާން ޓީމުން ޖަހަމުން ދާތަން ފެނިގެން މިދަނީ. ކޮންޓްރޯލް ނުކޮށް ވަން ޓަޗް ޕާސްތަކެއް ދެން ވެސް އަޅުމެން ފެނިގެން ދިޔަ. ކުރިއަށް އޮންލީ ޖައްސާ ބޯޅަ ތަންކޮޅެއް ބާރުވޭ މިފަހަރު. ރަނގަޅު ތަނަށް ރަނގަޅު ވިސްނުން ދެންމެ ގެންގުޅުނީ ސައްޓު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ނަމަވެސް އޮންލީ ލިބޭ ވަރު ތަންކޮޅެއް ބާރަށް މި ދިޔައީ. บุกขึ้นไปอีกครั้งหนึ่งครับ ดูการครองบอลของโอมานดูจะดีกว่าครับ ในช่วง 1 นาทีแรก މުބާރާތުގަ ދިވެހި ޓީމުން ޖެހި ފުރަތަމަ ލަނޑު ސައްޓު ކާމިޔާބު ކޮށްދީފަ ވަނީ. ދެވަނަ ލަނޑު އޮންލީ ޓީމަށް ކާމިޔާބު ކޮށްދިނީ އޮންލީ. ވަނީ ޓީމުން ޖެހި ތިންވަނަ ލަނޑުގަ އެސިސްޓް ކޮށްދީފަ. ތިންވަނަ ލަނޑު ޖަހާފަ ވަނީ ހުސޭ. ดักจิ้มได้หมดเลย เมื่อวานนี้หลายๆ จังหวะทีมชาติไทยก็น่าได้นะครับ แต่ว่าทีมชาติมาลดีฟเองยืนโซน คือรับต่ำครับ รับต่ำก็เจาะยาก ยิงลูกนี้อัดเข้าไปของซาเมียร์ครับ ติดบล็อก อยู่ที่มาลดีฟเลยครับ วันนี้จะรับได้มากน้อยแค่ไหนครับ เรื่องของพละกำลังก็มีส่วนเหมือนกันนะครับ เพราะว่ามาลดีฟเองผู้เล่นชุดนี้ก็ยืนหลักในเวลาเกือบ 80% ของเวลาทั้งหมดนะครับ ก็จะมีหมุนผู้เล่นลงมาบ้าง แต่ค่อนข้างน้อยจริงๆ ครับสำหรับมาลดีฟ โอมานก็พยายามดีเลย์เกมครับ จะลุยขึ้นไป ยังคงเซตกันอยู่ครับ แนวรับ โมฮัมเหม็ด อลาวาติ އޮމާން ކުޅުންތެރިން މަޑުމަޑުން ބޯޅަ ހިފަން. กลับมา มาลาซิม ซาเมียร์ ޓީމްގެ ހާފް ތެރޭ อลาวาติ މެދަކާ ހިސާބުގަ ޕާސް ކުރަމުން މިދަނީ. އޯޕަނިން ފެނޭތޯ މަސައްކަތް ކުރަމުން އަވަސް ޕާސްތަކަކަށް ފަހު ދިވެހި ޓީމު މަޑުމަޑުން ފަހަތުގަ މަޑުކޮށްލައި، ކުޑަކޮށްލައި ފަހަތަށް އެއްޗެއް ވަދުނަ ނުދީ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރަމުން ދާތަން މައިގަނޑު ގޮތެއްގަ މެޗުގެ ފަރީއްކޮޅު ފެންނަމުން މިދަނީ. އަޅުމެންނަށް އިއްޔެ ކުޅުނު މެޗުގަ ވެސް ހަމަ މިކަހަލަ ގޮތަކަށް ފުރަތަމަ ކޮޅު ފެންނަމުން ދިޔައީ. ครองเกมฝั่งเดียวเลยครับตอนนี้ ซาเมียร์ กลับมาที่มาลตาซิม ไปที่ซาเมียร์อีกทีนึงครับ จะไหลยาวลูกนี้ก็เข้าทางของไซดาน อาเหม็ดไป ސައިދާން ބޯޅަ ހޯދާ ސައްޓުއަށް ފެށި. ސައްޓު ކުރިއަށް އިންމިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. އޮމާން ކުޅުންތެރިން ހޯދި އޮންލީ ބޯޅަ ބްލޮކް މި ކުރީ. ลูกยิงไกลไปฉลับทางฮุสเซน ชารีฟ เปิดมา 3 นาทีนี่ยังไม่มีโอกาสได้พาบอลเกินครึ่งสนามเลยนะครับ มาลดีฟส์นี่เป็นโอมานที่บุกกดดันหนักเลยแหละครับ เมื่อวานนี้มาลดีฟก็อาศัยจังหวะลักษณะแบบนี้นะครับ รับลึกแล้วรอโต้ครับ ยิงไทยได้ 3 ประตูนะครับเมื่อวาน އަދި ތަންކޮޅެއް ގިނައިރުވީ ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރީ. 4 วินาทีครับ 5 ސިކުންތަށް ވުރެ ดึงช้าไปหน่อยแล้วครับ ގިނައިރުވުމުން ދިވެހި ޓީމަށް ބޯޅަ މި ދިނީ. เพียงยาวของไซดาน อาเหม็ดนะครับ މި ކުރީގަ ޝާއްޕެ ހުސްކޮށް ހުރި ނަމަ ޝާއްޕެ ވަރަށް ކުރިން ޑިފެންޑަރު އުލުން ބޯޅަ މި ޖެއްސީ. สุดท้ายนี้เป็นของมาลดีฟส์บ้างครับ เขี่ยสั้นๆ กลับมาที่ชาฟิล ޝާއްޕެ ބޯޅަ ހިފަން ކުރިއަށް ފަހަތަށް ދާން މަޖުބޫރުވީ ދެންމެ ޑިފެންޑަރު ކާރި ކުރުމާ އެއްކޮށް. ޝާއްޕެ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އުދަޔަރަކަށް ފިޒިކަލީ ވަރުގަދަ ކުޅުންތެރިއެއް ގޮތުގަ ޝާއްޕެ ފާހަގަކުރެވޭ މިދަނީ. ރާއްޖޭގެ ކުޅޭ މެޗުތަކަށް ބަލާލާއިރު ވަރަށް ވަރުގަދަ ގައިގަ ޖެހިގެން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ. އެންނަމަވެސް މި ލެވަލްގަ ތަންކޮޅެއް ފިޒިކަލް ދަށްކޮށް އަޅުން ދަންނަވަން ޖެހެނީ. ދިވެހި ހުރިހާ ކުޅުންތެރިންގެ ވެސް ފެނިގެން މިދަނީ އައިސް ގައިގަ ޖެހިގަނެގެން ކުޅޭ ގޮތުން. ބޯޅަ ކޮންޓްރޯލް ކުރުމާއެކު ފަހަތުން އައިސް ހަމަ އެއްވެސް ވަރަކަށް ބޯޅަ އެއްކޮށް އެއްވެސް މަސައްކަތެއް ކޮށްލުމުގެ ފުރުސަތެއް ނުދޭ ކާރި ކޮށްލާ ގޮތަށް. โดนแซะแล้วครับ โดนแซะ แต่ว่าบอลเนี่ยกลายมาเข้าทางของผู้รักษาประตูมาลดีฟไปครับ ޝާއްޕެ. มาลดีฟจะบุกขึ้นมาเลยครับ ކުޅުންތެރި ކާރިން ބީޓުކޮށްފަ ތެރެއަށް މި ވަންނަނީ ޝާއްޕެ. އަރިމަތީގަ ހުރި ސައްޓުއަށް ދޭ މަސައްކަތް ކުރި ތަނުން ޑިފެންސް ލައިނުން ބޯޅަ މި ހޯދީ އޮމާން ކުޅުންތެރިން 3 ނަމްބަރު. ไม่ผ่านครับ ยังไม่ผ่าน މި ފަހަތުގަ ހުރެ ފޮންދީ ބޯޅަ މި ހޯދީ ޝާއްޕެ. ކާރި ހުޅުކުރި ތެރެއާ ކާރިން ބީޓުކޮށްފަ ކުރިއަށް ދެވޭ ގޮތެއް ނުވޭ. އަރިމަތީ ޖައްސާ ކުރިއަށް ދާން ހިފި އެއްކޮށް ބޯޅަ ތަންކޮޅެއް ބާރަށް މި ދިޔައީ. ހިސާބު އޮމާނުން ބަދަލު މި ގެނައީ. สไตล์การเล่นก็ยังติดเหมือนเป็นบอลฟุตบอลมากกว่านะครับ ทางมาลดีฟ ก็อย่างที่คุณธนุพงศ์ว่าไปนะครับ ދެ ބަދަލު ކޮށްގެން ތައްޔާރުވަމުން އެބަދޭ. เพราะว่าโซนย่านเอเชียใต้นี่แทบจะไม่มีชาติไหนที่ส่งทีมเข้าแข่งขันเลยนอกจากอัฟกานิสถานนะครับ อินเดีย บังคลาเทศ ภูฏาน NSDF ފުޓްސަލް އިންވިޓޭޝަނަލް ޗެމްޕިއަންޝިޕް އަދި ކުރިއަށް މިދަނީ ގްރޫޕް ސްޓޭޖްގަ. มาลดีฟเองในครั้งนี้เนี่ย พวกเขาลงเตะชิงแชมป์เอเชียรอบคัดเลือกเองก็ไปเล่นอยู่ในโซนเซ็นทรัลโซนกันที่ผสมกับ އޮމާންއާ ދިވެހި ރާއްޖެ ބައްދަލު ކުރާ މެޗު އަދި ދެ ޓީމުން ކުރެ އެއް ޓީމަކަސް އަދި މެޗުގަ ގޯލެއް ކާމިޔާބު ނުކުރެވޭ. ވަރަށް ހުސްކޮށް މި އޮމާން ކުޅުންތެރި ކާރިގަ ހުރި ކީޕަރު ކާރިން ބީޓު ކޮށްލާ ހަރީގަ ޖައްސާލާ އެނގަލް ވަރަށް ހަނިވެފަ ގޯލުގެ ތެރެއަށް މި ފޮނުވާލީ. ވަރަށް ރީތިކޮށް ކީޕަރު ކާރިން ޑަމީއެއް ހަދާލާ ބީޓު ކޮށްލި އަރިމައްޗަށް ޖައްސާލާ. ผ่านมา 5 นาที เนี่ย หมายเลข 13 ครับ ยิงให้ทีมขึ้นนำ ดูอีกครั้งครับ จังหวะตัดมาได้เองด้วยนะครับ แล้วก็ให้มาดึงหลอกในจังหวะ ถือว่า โอ้โห เนียนเลยแหละครับ ลูกเนี้ย นี่ครับ หลุดขึ้นมา แล้วดึงหลอกมุมแคบแล้วครับ แต่ว่ายิงบอลเข้าไปได้ วันนี้นี่เสียประตูเร็วกว่าเกมที่เจอกับไทยนะครับ เกมเจอกับไทยนี่เสียประตูนาทีที่ 7 ครับ เอ้า แล้วมาอีกทีนึงเกือบจะจิ้มได้เหมือนกันครับ ลูกนี้ของผู้เล่นชุดที่ 2 นะครับ ซาเมล อาบาลูซีครับ มาลดีฟพยายามจะพลิกของโมฮัมเหม็ด อิมรานครับ โดนสกัดออกไป เปลี่ยนชุดลงมาของโอมานเนี่ยดูจะทำได้ดีเลยครับ ความหวือหวาก็สามารถเจาะประตูทางมาลดีฟไปได้แล้ว คิกอินของมาลดีฟครับ โมฮัมเหม็ด อิมรานครับ หมายเลข 7 แต่มุมนี้ดูว่าจะเล่นอย่างไรครับ สุดท้ายให้เพื่อนคิกแล้ว ވަރަށް ރަނގަޅަށް ޝާއްޕެ ދެންމެ ޖައްސާލި އިންމި. އިންމިއަށް ދޭން ކަނޑާލި ބޯޅަ ތަންކޮޅެއް މަޑު މިވީ. އޮންލީ ވަރަށް ރަނގަޅަށް މެދުތެރެއިން އޮމާންގެ ކުޅުންތެރިން އޮރުވާލާ ޝާއްޕެ ޖައްސާލި. โอมานชุดนี้จะลุยขึ้นมาครับ มันซัวร์ ให้มาที่ซาเมล ซาเมล คืนหลังกลับไปครับ โมฮัมเหม็ด อัลฮับซี ยังคงเซตเกมกันอยู่นะครับ เรื่องของสปีดบอลโอมานก็ดูเหนือกว่ามาลดีฟเลยครับ มาลดีฟ އޮންލީ ކާރިގަ ބޯޅަ ލިބޭތޯ މަސައްކަތް މި ކުރަނީ ފާރު. ސައްޓުވެސް ކާރި ވެލި ކުރިން. ކުރިއަށް ޖެހިލާ މިފަހަރު މެދުތެރެއިން ތަންކޮޅެއް މަތިން ބޯޅަ ނަގާދެވުނު. އެހެންނަމަވެސް އޮމާން ކުޅުންތެރިންނަށް މާބޮޑު އުނދަގޫ ކަމެއް ނެތި ގޯލްގެ ތެރެއަށް ފޮނުވާލަން ދެވަނަ ލަނޑު ކާމިޔާބު މިކުރީ އޮމާނުން. ดุดันจริงๆ ครับ โอมาน 2-0 ไปแล้วนะครับ ދެންމެ ބޯޅަ ހޯދަން ސައްޓުއާ އޮންލީއާ ދެ ކުޅުންތެރިން އެއް ކުޅުންތެރިއެއް ކާރިއަށް ދެންމެ ދިއުމާ އެއްކޮށް ފަހަތުން އިތުރު ޖާގަތަކެއް ހުސްވެގެން ދިޔައީ. އިތުރު ކުޅުންތެރިއެއް ގިނަވުމާ އެއްކޮށް. โคเวอร์มานะครับ แล้วก็มีขึ้นมาได้ยิงลูกนี้ ยิงเสียบใต้คานเข้าไป އިންމިވެސް ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް އިންމި ބޮލުން ޖައްސާލެވޭ ވަރެއް ނުވި ބޯޅައިގަ ގޯލްގެ ތެރެއަށް ފަހަތުން އައި ކުޅުންތެރިޔާ ފޮނުވާ މިވީ. เกมรับที่เหนียวแน่นในการเจอกับไทยในวันนี้ดูจะหายไปเหมือนกันนะครับ มาลดีฟ ถ้าแพ้วันนี้นี่ไปชิงที่ 5 ที่ 6 เลยนะครับ กับอีกสายหนึ่ง ซึ่งตอนนี้เนี่ย มองโกเลียนะครับ ที่แพ้ 2 เกมก็ไปรอชิงที่ 5 ที่ 6 อยู่แล้วนะครับ มาลดีฟก็ต้องเปิดเกมบุกมาบ้างนะครับ ตั้งรับไม่ได้แล้วครับ މަޑުކޮށްލާ. โมฮัมเหม็ด อิมราน ސޮކޭ، ސޮކޭ ފަހަތުން. โอมานพยายามจะแย่ง ޝާއްޕެ ދެވޭތޯ މަސައްކަތް ކުރަނީ ސޮކޭ އަތުން ބޯޅަ ބޭރަށް މިދިޔަ އަނެއްކާ އޮމާންގެ ކިކިން. เล่นกันแบบนี้นี่ นัดหน้าเจอไทยนี่สนุกแน่นอนแล้วครับ ในการเจอกับโอมาน ก็ได้ลุยต่อเลยแล้วครับ ท างโอมานยังเป็นทีมที่ยังครองบอลบุกต่อเนื่องนะครับ สถานการณ์เกมนี้ของโอมานเจอกับมาลดีฟส์ก็ดูต่างจากไทยนะครับ เพราะว่าเจาะได้เร็วครับวันนี้ จะไหลขนานไปลูกนี้ก็ แหม สุดท้ายยังโดนสกัดออกไปแหละครับ แหม ฝากไปได้ค่อนข้างดีเลยครับ ހުސެން ޝަރީފް އޮންލީ ކުޅުން މި ފެށީ. บ้างครับ โมฮัมเหม็ด อิมราน ให้คืนกลับไป อับดุลลาห์ ชาฟิล ސައްޓުގެ ބަދަލުގަ ސޮކޭ ކުޅެން އަރާ މިވަގުތު މިހިރީ. ޝާޕޭ ބޯޅަ ކުރިއަށް ފޮނުވާލަން ޝޮޓެއް ނަގަން ފަރިކޮށްލީ ހީވީ ދެންމެ. މެޗުގެ ކުރިން ފަހަތުން ޑިފެންޑަރު ބޯޅަ ބޭރު މި ކޮށްލީ އަނެއްކާވެސް. ކިކިންނަކަށް ޝާޕޭ. ސޮކޭ. އޮންލީއަށް ދެވޭތޯ މަސައްކަތް ކުރި ތަންކޮޅެއް މަޑުން ފައިގަ ޖެހުނީ ބޯޅަ ޖެހިފަ މާ ބޮޑަށް ދޮރުން ބޭރަށް މި ދިޔައީ. บอลของโอมานครับ เกมค่อนข้างไหลลื่นเลยนะครับ ไม่ค่อยมีสะดุดเท่าไหร่เลยครับ ยังคงเซตเกมกันต่อเนื่องเลยครับ ถ้าสมมุติว่าสกอร์โอมานยิงได้มากกว่าไทย คือไทยยิงมาลดีฟส์ผลต่าง 5 ประตู ถ้ามากกว่านี่เกมหน้าโอมานจะได้เปรียบนะครับ ถ้าเกิดกรณีที่ އޮމާން ކުޅުންތެރިން މަޑުމަޑުން ބޯޅަ ހިފައި އަނެއްކާވެސް ޕާސް ކޮށްލާ ފަހަތުގަ އިންނަ ބޯޅަ ހިފަހައްޓާލެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ވަރަށް އަވަސް ޓަޗްތަކެއް ޓީމްގެ ފަރާތުން ފެންނަމުން ދޭ. ޑިލޭ ކޮށްލާއިރު ވަރަށް ރަނގަޅަށް ޑިލޭ ވެސް ކޮށްލަމުން ދާތަން ފެންނަމުން މިދަނީ. މިފަހަރުވެސް އިންމި ބޯޅަ ކޮންޓްރޯލް ކުރުމާއެކު ފަހަތުން އައިސް އޮމާން ޑިފެންޑަރު ބޯޅަ މި ހޯދީ. އޮމާން ގޯލްކީޕަރ މި ތެރެއިން 13 ނަމްބަރު ބޭރަށް ދިނުމުގެ ކުރިން ބޯޅަ ކޮންޓްރޯލް ކުރޭތޯ މަސައްކަތް ކުރި. ބޭރަށް ދިނުމުގެ ކުރިން ކޮންޓްރޯލް ކޮށްފަ މިވަނީ ބޯޅަ އެއްކޮށް. އަދި މާފު ކުރައްވާތި، ބޯޅަ ބޭރަށް ގޮއްސަ މިވަނީ. ދެ ޓީމްގެ ޖެހުން. ރޮނގުމަތީ ބައިންދާ ކުޅުން މި ފަށަނީ ޝާޕޭ. އޮންލީ އެންމެ ފަހަތުން އިންމި. ސޮކޭ. ސޮކޭ މެދުތެރެއިން އަނެއްކާވެސް އިންމި ކުޅެވޭތޯ މަސައްކަތް ކުރި ތަނުން ޑިފެންސް ލައިނުން އަނެއްކާވެސް ބޯޅަ މި ހޯދީ. ยังเป็นบอลของโอมาน ยังครองบอลไม่ค่อยได้ครับ มาลดีฟส์ ให้มาที่ซาเมล ซาเมลโดนล้มตัวแล้วก็ ޝާޕޭ ބޯޅަ ހޯދީ. ސޮކޭ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންނަމަވެސް ސޮކޭ ވެސް ކުޅުންތެރިއަކާ ކައިރިން ބީޓު ކޮށްލެވޭ ވަރެއް ނުވި. ފަހަތުން އައިސް އަނެއްކާވެސް ޑިފެންޑަރު ބޯޅަ މި ހޯދީ. จะดึงลอดขานี่รู้ทันแล้วครับ แนวรับของทางโอมาน แล้วโอมานก็จะได้เป็นฝ่ายบุกครองเกมอีกทีนึงครับ คืนมาครับ อยู่ในแนวหลังครับ โมฮัมเหม็ด อาราวาติครับ ตอนนี้ก็หยอดผู้เล่นลงมานะครับ อาราวาตินี่เป็นผู้เล่นจากชุดที่ 1 އޮމާން ކުޅުންތެރިން ޕާސް ޖަހަން ކުޅެމުން ދާއިރު މިހާރު ދިވެހި ޓީމު ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ޖެހިގެން ޕްރެސް ކުރަން މަސައްކަތް ކުރާތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. อีกฝั่งหนึ่งบ้างครับ เล่นมา ยังได้อีกครั้งหนึ่งเลยครับ ฮุสเซน ซูเฮล ฮุสเซน ޝާޕޭ. ฝากมา อับดุลลาห์ ชาฟิล ފަޅި ބަދަލުކޮށް އޮންލީއަށް ދެވޭތޯ މަސައްކަތް ކުރި. ސޮކޭ ވެސް އަރިމަތީގަ ހުސްކޮށް ހުރި. އޮމާން ކުޅުންތެރިން މުޅިން ހުސްކޮށް އައިސް ގޯލްގެ ތެރެއަށް މަތީ ކަނަށް ފޮނުވާލައިގެން ފަހަރު 6 ނަމްބަރު އެންމެ ކުޅެ ނިކުތް ގޮތަށް އަނެއްކާވެސް ގޯލް ކާމިޔާބު މިކުރީ. โอ้ เกมรุกนี่ จังหวะจบวันนี้ އޮމާންގެ ތިންވަނަ ލަނޑު ކައުންޓާގަ ދެންމެ ލިބުނު ފުރުސަތުގެ ބޭނުން ހިފައިގެން އޮމާން ކުޅުންތެރިން ވަރަށް ރީތިކޮށް ކުރިއަށް ގޮއްސަ ޝާޕޭ ކައިރިން ބީޓު ކޮށްލާ ފަހަރުން ޖައްސާ ބޯޅަ އެއް ޓަޗުން ކޮންޓްރޯލް ނުކޮށް މަތީ ކަނަށް ފޮނުވާލި. ކީޕަރު ވެސް ދެންމެ ކުރާނެ މާބޮޑު މަސައްކަތެއް ނެތް. ނިންމާލުން ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހޭނީ. މަތީ ކަނުގަ ބޯޅަ ބައިންދާލީ. มาทันนะครับ ที่ 2-2 ตัดสินใจยิงเอง แล้วก็ไม่พลาดแล้วครับ ยิงได้เฉียบคมมากครับ ทางมอลตาซิม อัลแฮมซี އަލީ ހާފިޒް. เจอกับสถานการณ์ที่ยากลำบากเลยครับ มาลดีฟส์ ކުރީގަ އިމްރާން ހުރި ނަމަވެސް ކޮންޓްރޯލް ކުރެވޭ ވަރެއް ނުވި. ยังไม่มีโอกาสได้ยิงเลยครับ ผิดกับเมื่อวานนี้ที่มีช่องเจาะทีมชาติไทยอยู่พอสมควรครับ มาลดีฟส์ จะไหลลึกไปก็ยังไม่มีเพื่อนอีกครับ އިންމިއަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ އޮޅެ ދުރުން މިދިޔަ ގޯލް ކުރިމަތިން އެއްލުމަކަށް ބޭރަށް. އޮމާންގެ ގޯލްކީޕަރ. โอมานก็ต้องพยายามเตือนเหมือนกันเลยครับ โมฮัมเหม็ด อาราวาติครับ บอก ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް ހަމަޖައްސާލި ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ. އެހެން މަޑުކޮށްލާ ހޭ. ต่ออยู่ 3 ประตูนะครับ โอมาน ދިވެހި ކުޅުންތެރިން ކުރިއަށް ޖައްސަވާ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް އޮމާން ކުޅުންތެރިންގެ ފަރާތުން މަންޒަރުތައް ފެންނަމުން މިދަނީ. ދިވެހި ޓީމު މައިގަނޑު ގޮތެއްގަ އޮމާން ހާފްގެ ތެރޭގަ މިހާރު ޕްރެސް ކުރަމުން މިދަނީ. އަލީ ހާފިޒް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އޮންލީ މިވަނީ. ย้อนกลับมา ފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ޕޯސްޓުގަ ކުޅުންތެރި ކުރު ހުސްކޮށް ހުރުމާ އެއްކޮށް މަސައްކަތް ކުރި ކޮޅަށް ލެވޭތޯ ނަމަވެސް ދުރުން ބޯޅަ. เดียวนี่ผ่านครึ่งทางแล้วนะครับ เกมนี้ไหลลื่นจริงๆครับ เตะเปิดบอลยาวออกมา โอมานยังดักได้ ފަހަރު އޮންލީ ވަރަށް ކުރިން އޮމާން ކުޅުންތެރިން ބޯޅަ ކުޅުމުގެ ތެރެއިން 6 ނަމްބަރު މެޗުގަ އޮމާންގެ ތިންވަނަ ލަނޑު ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ. โอมานมาที่มุมนี้ ไม่บีบก็ไม่เร่งครับ เวลาก็ไหลไปได้เรื่อยๆครับ กลับมาฝากที่มอลตาซิม อัลชัมซี คืนกลับมาโมฮัมเหม็ด อาลาวาติ เซตกันอยู่ އަނެއްކާވެސް ތަންކޮޅެއް ބޮޑަށް ޓީމު บีบแล้วก็จะมีช่อง އެއްފަހަރަށް ޕްރެސް ކުރަން މަސައްކަތް ކުރާތަން ފެންނަމުން މިދަނީ. އަދި ހާފިޒަށް ބޯޅަ ލިބުނުހެން ހީވި ނަމަވެސް، ފަހަތުން އައިސް އޮމާން ކުޅުންތެރިން އަނެއްކާވެސް ބޯޅަ ހޯދީ ފާރު. އައްޔަ ފައުލް މި ކުރީ. ދެ ޓީމުގެ ފުރަތަމަ ފައުލް. เริ่มทำทีม ฟอร์มทีมกันมาตั้งแต่ปี 2019 ถึงตรงนี้นี่พวกเขาพัฒนาได้เยอะมากๆนะครับ เคยมาแข่งขันที่ไทยสองครั้งก่อนหน้านี้นี่โดนทีมชาติไทยถล่มไปทั้งสองนัดเลยนะครับ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޒައިދާން ނިކުމެ އޮންލީއަށް މި ކުޅުނީ. އޮންލީ. ของตอนนี้นี่ต่างกัน โอเค เลยนะครับสำหรับโอมาน ބީޓުކޮށްފަ އެތެރެ ވަދެ ގޯލް ކުރިމައްޗަށް ނަގާދޭން މަސައްކަތް ކުރި ނަމަވެސް، แต่ยังติดครับ ได้เป็นคิกอิน އޮމާން ކެޕްޓަން ރަނގަޅު ތަނަށް އަރާ ބޯޅަ ބްލޮކް މި ކުރީ. ตัวหลักคนอื่นลงเพิ่มมากขึ้นนะครับ ไม่ใช่แค่หมายเลข 5 หมายเลข 6 หมายเลข 7 หมายเลข 8 เท่านั้นครับ เคลียร์มา އިމްރާން ކުރިއަށް ފޮނުވާލި ނަމަވެސް، ގޯލް ކުރިމަތި މިފަހަރު ޑިފެންޑަރ ބޯޅަ ފާކޮށްފަ ކޯނަރަކަށް ބޭރު މި ކުރީ. އަލީ ހާފިޒް ފާ ޕޯސްޓުގަ ހުރީ. มาดูอีกครั้งครับ จังหวะพยายามจะเปิดยัดแล้วครับ ของทาง އޮމާން ކުޅުންތެރިން އައްޔަ ބޯޅަ މި ހޯދީ. ได้แล้วจะโต้ของทางมัลดีฟส์ ลากขึ้นมา 3 ต่อ 3 ออก އިންމި. ขวาแล้ว އިންމި ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ ސީދާ ކުރެވޭވަރެއް ނުވި. އަރިމަތީގަ ސޮކޭ އަދި އިންމި ދެފަޅިން އަރާ ހުރި. އިންމި ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ދުރަށް ދިޔައީ އެއްފަހަރުން ޖަހާލެވޭވަރަށްވުރެ. ตัดมาเองได้ด้วยนะครับ แล้วจ่ายฝากที่เพื่อนแล้วก็ตามมาเอา โอกาสน่าจะครั้งแรกเลยแหละครับ ในช่วงครึ่งแรก แต่ว่ายังไม่ได้แล้วครับ มาเป็นฝั่งของโอมานอีกครั้ง โอมานเป็นฝ่ายได้บอลครับ ކާރިން ބީޓުކޮށް ބޯޅަ އެތެރެ ވަދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ต้องคืนกลับมา ตามกลับไปเอาบอลได้นะครับ บอลยังไม่ออก ซาเมียร์ อัลบาลูชีครับ ได้บอลจ่ายฝากต่อ พิงอยู่นะครับ พิงอยู่ของอัสซา އޮންލީ ބޯޅަ ދިފާއު މި ކުރީ. บอลออกไปครับ แหม ไซส์ยืนติดกันนี่ เอ้ย ชนกันนี่ ชนไหวหรือเปล่าเนี่ย ރޮނގު މަތީ ބައިންދާފަ ފަށަން ރެފްރީ އިޝާރާތް މި ކުރީ. ފެށުން ގޯސްވެގެން ދިވެހި ޓީމަށް ޖެހުން މި ލިބުނީ. ค่อนข้างจะทรงแข็งแกร่งกว่าเยอะเลยนะครับ ބޮޑަށް ލަފާކުރަން ބޯޅަ ނުހުއްޓާ ފެށީމަ ކަމަށް ދިވެހި ޓީމު އޮންލީ ކުޅުން މި ފެށީ. สูงกันทุกคนเลยครับ ކުރިއަށް އޮންލީ ޖައްސާ ބޯޅަ ތަންކޮޅެއް ބާރުވި މިފަހަރު ވެސް. ทันครับ ฮุเซน ชารีฟ ކޮންޓްރޯލް ކުރެވުނު ޑިފެންޑަރ ފަހަތުގަ ހުރެފަ. ชนกันแต่ละครั้งนี่กับสิบล้อชนกับมอเตอร์ไซค์นะครับ އިންމި ބޯޅަ ކުރިއަށް ފޮނުވާލުމާ އެއްކޮށް އޮންލީ ރަން ނެގިޔަސް އޭގެ ކުރިން ރަން ނެގި ނަމަ ތަންކޮޅެއް ފަސޭހަ ވެސް ކަންނޭނގެ ބަލަން ހުރެވުނީ. ออกครับ เมื่อเทียบกับเมื่อวานนี้ ให้มาต่อบอลได้สวยครับ โอมาน เข้ามา ފާ ޕޯސްޓުން މިފަހަރު އަލީ ހާފިޒް ބޯޅައިން ހުރަސް މިއެޅީ. นะครับ อาลี ฮาฟิซครับ หมายเลข 9 วันนี้นี่ยืนในสนามค่อนข้างนานเลยครับ ฮาฟิซ ยิงอีกทีหนึ่งยังติดฮาฟิซ އައްޔަ ގައިގަ ޖެހިފަ ނިކުތް ބޯޅަ ދެވަނަ ފަހަރަށް ގޯލް ކުރިމައްޗަށް އައްޔަ މިފަހަރު މި ހޯދީ. ހާފިޒް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. กลับมาก็ไม่มีพื้นที่ ނަމްބަރު ބޮޑީ ޗާޖަކާ އެއްކޮށް ބޯޅަ ބޭރު މި ކޮށްލީ. กินเข้ามาของทีมชาติโอมานครับ มาตาซิม ให้ไป มัลดีฟส์สวนได้ครับ ยังพยายามต่อบอล ސޮކޭ، ตามช่องอยู่ ސޮކޭ ވަރަށް ކުރިން އޮމާން ކުޅުންތެރިން ފަހަތުން ކީޕަ. ދިވެހި ޓީމަށް މައިގަނޑު ގޮތެއްގަ ދަންނަވާލަނީ ޕާސް ޖަހާލަން ކުރިއަށް ބޯޅަ ހިފަން ދާން ވެސް އުނދަގޫވެގެން މި އުޅެނީ. ออกขวาไปแล้วไหลมาของซาเมียร์ โดนบีบครับ กลับมาอีกครั้งหนึ่ง มาตาซิม ให้บอลกลับมา มาตาซิม ยังทำชิ่งกันอยู่ครับ หาพื้นที่ สั้นไปหน่อยแล้วเป็นโอกาสของ อาลี ฮาฟิซ ฮาฟิซ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓެކުލް ކޮށްފަ މިފަހަރު އޮމާން ކެޕްޓަން ދިފާއު މި ކުރީ. ครับ ที่ปรีเข้ามาแล้วสไลด์ขวางเขาได้ทันนะครับ บล็อกลูกนี้นี่ครับ บล็อกได้แม่นยำมากครับ กัปตันทีมของโอมาน ใส่เต็ม ޝައްޓު އެއްފަހަރު ފޮނުވާލި ބޯޅަ ގޯލަށް މާ މަތިން ބޭރަށް މިދިޔައީ. อิบราฮิม เนี่ยก็ถือว่าทำการบ้านมาดีแล้วครับ เกมนี้โอมาน จังหวะเกมรุกเนี่ยส่วนมากมัลดีฟส์จะเป็นการกระชากยิงกันนะครับ โอมานเองก็มาตามบล็อกได้ทันเกือบทุกลูกเลย ส่วนหนึ่งนี่ก็มีโอกาสได้เห็นฟอร์มของมัลดีฟส์ด้วยนะครับ เมื่อวานนี้ เพราะว่ามัลดีฟส์ลงแข่งขันก่อนนะครับ ครับ โอมานยังเป็นฝ่ายเซตเกมครับ ފުރަތަމަ ހާފްގެ ގާތްގަނޑަކަށް 6 މިނިޓު ބާކީ މިއޮތީ. 3-0ކުން އޮމާން ކުރީގަ މިއުޅެނީ. หมายเลข 10 วันนี้ ไหลต่อ ซาเบียร์ อาบาลูชี และกลายเป็นฟาวล์ ފާރުސް އައްޔަ ފައުލް މި ކުރީ. มี ใช้มือไปเหนี่ยวๆ นะครับ ไปเหนี่ยวทางมูฮันเนสนะครับ หมายเลข 5 ขออภัย หมายเลข 3 นะครับ มูฮันเนส เนี่ยแป๊บเดียวจะหมดครึ่งแรกแล้วนะครับ เกมนี้เวลาถือว่าค่อนข้างไหลลื่นครับ ผู้รักษาประตูเติมขึ้นมาบ้างเลยครับ เป็นโอกาสของโอมาน ނަންބަރު ބޯޅަ ހިފައިގެން ކުރިއަށް ގޮސް ދެ ކުޅުންތެރިން ކައިރިން ބީޓުކޮށްލި ނަމަވެސް ކީޕަރު ޒައިދާން ނިކުމެ ބޯޅަ މި ހޯދީ. มาลดีฟส์ก็ยังออกเร็วไม่ได้ครับ โมฮัมเหม็ด อิมราน อิมราน މި ޖައްސާ ބޯޅަ މާ މަޑުވެސް މަޑުވީ ދެންމެ. ސައްޓު ކުޅެ މަސައްކަތް ކުރި. އޮމާން ކުޅުންތެރިން ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލި. ދެ ޓީމްގެ ކިކިން ސައްޓު ކުޅުން މި ފެށީ މި. ސައްޓުއަށް. ސައްޓު ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭ ވަރެއް ނުވޭ އޮމާން ޑިފެންޑަރު ހޯދާ. ހުޒޭ. ހުޒޭ ކާރީގަ ކުޅުންތެރި މަސައްކަތް ކުރި. ހުޒޭ ވެސް މާ ރަނގަޅަކަށް ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭ ގޮތެއް ނުވޭ. އޮމާން ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރަށް މިދިޔަ މިފަހަރު ދިވެހި ޓީމްގެ ކިކިން ސައްޓު ކުޅުން ފަށަން ތައްޔާރު މިވަނީ. พยายามจะเล่นตัวต่อตัวของทางโอมาน มาลดีฟส์ได้เข้าพื้นที่สุดท้ายเลยครับ ตอนนี้ އަދި ހާފިޒް. มาในแดนครับ พยายามหมุนผู้เล่นกันอยู่ครับ ކާރި ހުޅު ކުޅުންތެރި ކާރިން ބީޓުކޮށް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. ހާފިޒް އަތުން ބޯޅަ ބޭރަށް މިދިޔަ. ކިކިންއަކަށް އޮމާން ޓީމްގެ. อาลี ฮาฟิซนี่หมดเลยนะครับ กลับมาเป็นคิกอินของทีมชาติโอมานครับ สกอร์นำ 3-0 ก็ไม่ต้องเร่งมากเลยครับ ฝากมา ซามี อาบาลูชีครับ ไหลจะแทงต่อให้เพื่อนครับ ติดปลายเท้าของหมายเลข 10 นะครับ ฮุไซฟัต ราชิด ހުޒޭ ފައިން ޖައްސާ ބޯޅަ ދިފާއު މި ކުރީ. โอมานยังกดดันอยู่ในแดนของมาลดีฟส์ครับ แต่ว่าต่อบอลลูกนี้กลายเป็นออกไป มาลดีฟส์พยายามจะไหลกลายเป็นบอลของโอมานครับ แต่สุดท้ายก็เล่นไม่ได้เหมือนกัน ถือว่าเป็นเกมที่เวลานี่มันเดินผ่านไปอย่างรวดเร็วจริงๆ ครับคู่นี้ แทบไม่มีจังหวะจะหยุดเลยกันนะครับ วิ่งกันโต้กันไปโต้กันมาตลอดเลยนะครับ ސައްޓު ކާރީގަ އޮމާން ކުޅުންތެރިން ބޯޅަ ދިފާއު ކުރަން މަސައްކަތް މި ކުރަނީ. ސައްޓު ބީޓުކޮށްލާ ކުރިއަށް ދެވޭ ގޮތެއް ނުވި. มาเป็นบอลของโอมาน มีแซะยังได้อยู่ครับ มาฝากที่อาชิบรี คือบอลมันไม่ค่อยตายนะครับ ออกข้างก็ไม่ค่อยมีด้วยครับ จังหวะเกมนี้ อาบาลูชีไหลกลับคืนมาครับ มาลดีฟส์ขึ้นมาบีบบ้างเหมือนกัน ฝากมาครับ อาบาลูชี ซามี อาบาลูชี แล้ว ވަރަށް ރަނގަޅަށް އޮމާން ކުޅުންތެރިން ޕާސް ޖަހާލާ ދެންމެ ކުރިއަށް ދިޔަ ނަމަވެސް، އެންމެ ފަހު ޕާސް މިސްވެގެން މިދިޔައީ. ސައްޓު ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. ސައްޓު އަތުން އަނެއްކާވެސް ބޯޅަ ކިކިންއަކަށް ބޭރަށް މިދިޔައީ. คือจังหวะที่มาลดีฟส์จะได้โอกาสในการลุยเนี่ย ก็โดนปิดพื้นที่ไปหมดเลยครับ แทบจะไม่มีจังหวะได้เข้าพื้นที่สุดท้ายครับ ถ้าเทียบการเล่นแบบโอเพนเพลย์ ล้มไปครับ เป็นมาลดีฟส์ฟาวล์ ފާރު ހުޒޭ ފައުލް ކޮށްފަ މިވަނީ. ޕާސް ޖަހާފަ ކާރި ދުއްވައިގަންނަން އުޅުމާއެކު ހުޒޭ ކުޅުންތެރިޔާ ހުރަސްއެޅީ. แปลกตาจริงๆ ครับของทางมาลดีฟส์ ไม่ค่อยได้เห็นนะครับถุงมือแบบนี้ โอกาสของทีมชาติโอมานอีกทีนึงครับ 3 ประตูที่ขึ้นนำก็ยังเป็นฝ่ายได้เปรียบอยู่ครับ ในเรื่องการเซตเกม โมฮัมเหม็ด อัลฮับซีครับ ให้มา ตอนนี้มาลดีฟส์นี่ฟาวล์ไป 3 แล้ว มาลดีฟส์บีบขึ้นมาสูงเลยครับ އަދި ހާފިޒް ބޯޅަ ދިފާއު ކުރަން މަސައްކަތް ކުރި. ހާފިޒް ގައިގަ ޖެހިފައި އިންނަމަވެސް އަނެއްކާވެސް ކިކިންއަކަށް ބޭރަށް މިދިޔައީ. ދިވެހި ޓީމު ވަރަށް ބޮޑަށް ކުރިއަށް ޖައްސަން މިހާރު ޕްރެސް ކުރަމުން މިވަގުތުކޮޅު ތެރޭގަ ކުޅެމުން މިދަނީ ހާފް ނިމެން ގާތްވަމުންދާ ވަރަކަށް. เปิดเข้ามา ยังเป็นโอกาสของทีมชาติโอมานครับ โมฮัมเหม็ด ให้มา ซามี อาบาลูซี คืนกลับมา แล้วเป็นโอกาสของอัลฮับซีอีกทีหนึ่ง ให้กันยังไม่แม่นเท่าไหร่ โมฮันเนส ให้มา โมฮันเนส จะแทงต่อ โดนตัดเลยครับ ސައްޓު ބޯޅަ މި ހޯދީ. ސައްޓު މި ޖައްސާ ބޯޅަ ބާރުވީ އޭގެ ފަހަތުގަ. กะจะให้อิสฮาน อิบราฮิม އެ ހާފިޒް ވެސް ހުރި. ފާރު ޒައިދާން ނިކުތީ ނަމަވެސް ޒައިދާން ވެސް ބޯޅަ ޖައްސާލެވޭ ވަރެއް ނުވި. އޮމާން ކުޅުންތެރިޔާ ބޮލުގަ ޖެހިފަ ބޯޅަ ކުރިމަތިން އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. เกือบไปครับ มาลดีฟส์ โอมานเก็บได้อีกทีหนึ่งเลยครับ มอร์ตาซิม ފަހަތުގަ ކުޅުންތެރިޔާ ސްކްރީން ކޮށްލާ ބަހައްޓާ ކޮންޓްރޯލް ކުރަން ވެސް ފުރުސަތު ދިވެހި ޓީމުގެ ކުޅުންތެރިންނަށް އޮމާން ކުޅުންތެރިން ނުދޭ. އަޅުން ދަންނަވާނީ އެވަރެއް ވަރުގަދަޔަށް ޕްރެސް ކޮށްގެން އަދި ކޮޅަށް ހުންނަން ވެސް ރަނގަޅަށް ބެލެންސް ކޮށްލަން ވެސް ފުރުސަތު ނުދީ ވަރަށް ގައިގަ ޖެހިގަނެގެން ކުޅެމުން ދާތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. އެހެންވެގެން ދެ ކުޅުންތެރިންނަށް ބޯޅަ ކޮންޓްރޯލް ކުރަން ވެސް އުނދަގޫ މި ވަނީ ފަހަތުން އައިސް ޖެހިގަންނަ ވަގުތު. คิกอินของทีมชาติโอมานครับ ให้มา มาตาซิม มาตาซิมตรงกลาง ยิงเองติดบล็อก โอกาสของทีมชาติมาลดีฟส์ ހުސޭ. มาลดีฟส์ ހުސޭ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އަލީ ހާފިޒް. อาลี ฮาฟิซ แทงจะให้กับทางอิสฮาน อิบราฮิม ސައްޓު ދޭން ޖައްސާ ބޯޅައަށް ފާރިސް އޮމާން ޑިފެންޑަރު ހުރަސް މި އެޅީ. แล้วเป็นบอลของโอมานด้วยนะครับ ผู้รักษาประตูเติมเกมขึ้นไปเลยครับ ގޯލްކީޕަރ ބޯޅަ ހިފައިގެން ކުރިއަށް މި ވަންނަނީ. อัลวาไฮบีมาเอง อัลวาไฮบี މަތީ ހުރި ކުޅުންތެރި ޖައްސާ ދެވަނަ ފަހަރަށް ގޯލް ހުރަސްކޮށް ކަނޑާލި ބޯޅަ ޕޯސްޓުގަ ހުރި ކުޅުންތެރި މާބޮޑަށް ފަހަތުގަ ހުރެވުނީ. ބޯޅަ ކޮންޓްރޯލް ކުރި ބޭރަށް ގޮސް މިވަނީ. ހާފިޒް ކުރިއަށް ޖައްސާ ސައްޓުއަށް ތަންކޮޅެއް ބޮޑަށް ޑިފެންޑަރ ކާރިއަށް ޖައްސާދެވުނީ. ޑިފެންޑަރ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅެނީ. ނަންބަރު ވެއްޓުނު ރެފްރީ ކުޅުން ކުރިއަށް ގެންދަން އިޝާރާތް މި ކުރީ. ދިވެހި ޓީމްގެ ކިކިން. ހުސައިފާ ރަޝީދް. เกมเหลือ 2 นาทีครับในครึ่งแรก ހުސޭ. เพื่อนเติม ފަހަތުން އިންމި. กลับมา อิมราน މި ފަހަރު ކުރިއަށް ފޮނުވާލި. އޮންލީ ވެސް ކުރިމަތީ ހުރި. އޮންލީ ބޯޅަ ދޫކޮށްލި. ถือว่าทำได้ดีแล้วครับ โมฮัมเหม็ด อิมราน ގޯލް ކުރިމަތިން އެއްލުމަކަށް ބޭރަށް މި ދިޔައީ. ไม่โดนบอลครับ ช็อตนี้แนวรับโอมานเองก็มีเผลอไปแล้วนะครับ އެ ޓީމު ކުޅުންތެރިން ކުރިއަށް އަރުވަން މައިގަނޑު ގޮތެއްގަ އޮމާން ކުޅުންތެރިން ފަހަތުގަ ޕާސް ޖަހާލަން ކުޅެލާފަ ކުރިއަށް ދާން މަސައްކަތް މި ކުރަނީ. ވެސް ވަރަކަށް ފަހަތުގަ މަޑުކުރަން ދިވެހި ޓީމަށް ކުޑަކޮށްލަން ހުންނަ ފުރުސަތު ނުދީ ކުޅެވޭތޯ އޮމާން ޓީމުން މަސައްކަތް ކުރަމުން މިދަނީ. 1 މިނެޓު 50 ސިކުންތު ބާކީ ފުރަތަމަ ހާފް ނިމެން މިންދީ. เล่นในเกมของพวกเขาได้นะครับ เอาตรงนี้โดนตัด แล้วจะลุยขึ้นมา โดนดีเลย์ไว้แล้วครับ ต้องวนกลับมาตั้งกันใหม่ จังหวะของทางซูแฮนะครับ หมายเลข 13 ที่ยิงไปสองลูกแล้วเกมนี้ บอลยาวครับ ทิ้งขึ้นมา เอาเก็บได้ลูกนี้ ރަނގަޅު ބޯޅަ ދެންމެ މަތިން ވައްޓާލަދިނީ. ތިން ނަންބަރު ކުޅުންތެރިޔާ ހުސްކޮށް ހުރެ ނަމަވެސް ޒައިދާން ނިކުމެ ބޯޅަ ދިފާއު މި ކުރީ. สุดท้ายนี่กลายเป็นมาลดีฟส์นะครับ ที่เก็บบอลเอาไปเล่นได้ครับ มาลดีฟส์ โดนแซะ โดนแซะ އައްޔަ ކާރި ހަތަރު ނަންބަރު ޑިފެންޑަރު ކުރަނީ. އޮންލީ މި ޖައްސާ އޮންލީ. ހުސޭ، ހުސޭ ކަނޑާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން މި އަލީ ހާފިޒް ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރީ ނަމަވެސް ތަންކޮޅެއް ލަސްވި ހާފިޒް ފޮނުވާލި ބޯޅަވެސް ބޭރަށް މިދިޔަ. ވަރަށް ރަނގަޅަށް ދެންމެ ކުޅެލާ އޮންލީ ހުސޭ ޖައްސާލިއިރު ހުސޭ ފުދޭވަރަކަށް ހުސްކޮށް ހުރި. ކީޕަރު އެކަނި ބީޓު ކުރަން ހުރި އޭންގަލް ވަރަށް ހަނިވެފަ އޮތީމަ ކީޕަރު ބޯ މަތިން ޖައްސާ ބޯޅަ ހުރަސް ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއަށް އައީ. ވަރަށް ރަނގަޅު އެޓޭކެއް ދިވެހި ޓީމު ފެނިގެން މިދިޔައީ. ފުރަތަމަ ހާފްގަ ދިވެހި ޓީމު ތަނަވަސް ކުރި ރަނގަޅު އެއް އެޓޭކެއް ދަންނަވަން ޖެހެނީ ދެންމެ ފެނިގެން މިދިޔައީ. ประตูตีไข่แตกมาก็ทำให้พวกเขาเนี่ยน่าจะเรียกความมั่นใจได้นะครับ ถ้าเกิดว่าทำได้ เข้าสู่นาทีสุดท้ายแล้วนะครับ เกมระหว่างมาลดีฟส์กับโอมานครับ ในกลุ่ม B กลุ่มของทีมชาติไทยนะครับ แต่วันนี้ทีมชาติไทยไม่มีโปรแกรมแข่ง เปิดยาวมาก็ออกข้างไปครับ ไปๆ มาๆ เริ่มเจาะไม่ได้เหมือนกันนะครับ ทีมชาติโอมาน ช่วงท้ายของครึ่งแรกนะครับ ฮุไซฟาต ބީޓުކޮށްފަ ކުރިއަށް ދާން މަސައްކަތް ކުރި. އޮމާން ދެ ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިން އެބަދޭ. ފަހަތުން އައިސް ހުސޭ މިފަހަރު ބޯޅަ ދިފާއު މި ކުރީ. ކޯނަރަކަށް ބޭރު މިކޮށްލީ. ފުދޭވަރަކަށް ވަރުގަދައިން ހުސޭ ދެންމެ އައިސް ޖެހިގެން މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އެއީ އަޅުމެން ބަލަން ބޭނުންވާ މަންޒަރަކީ ވެސް. ގައިގަ ހުރި ހުރިހާ ހިތްވަރެއް ލައިގެން މަސައްކަތް ކުރާ މަންޒަރު އަދި ބުރެ ގަދަޔަށް ޖެހިގަނެގެން ދެ މި ލެވެލްގަ އަޅުމެންނަށް ވެސް ކުޅެވެން މިއޮތީ. އޮމާން ކުޅުންތެރިން ވެސް ވަރަށް ވަރުގަދައިން އައިސް ކޮށްޕާލާ ޖެހިގަންނަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. เหมือนจะยิงเร็วเลยแหละครับ มันซูร์ อัลฮาดีนะครับ އަލީ ހާފިޒް ބޯޅަ މި ހޯދީ. ކުރިއަށް ދާން ފުރުސަތު އޮތް ނަމަވެސް ތަންކޮޅެއް ފަހަތަށް ހިފާލެވުނީ. ކައުންޓަރ ފުރުސަތު ގެއްލިގެން މި ދިޔައީ. އޮމާން ކުޅުންތެރިން ބޯޅަ މި ހޯދީ. อิซายาคูบ ไม่มีจังหวะยิงครับ บอลออกหลังไป มาลดีฟส์ฝาก ހުސޭ. ހުސޭ ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ ހުސޭ. ނަމަވެސް ބޯޅަ ފޮނުވާލަން ވަރަށް ފަހަތުން އައިސް ޑިފެންޑަރ ބޯޅަ ހުރަސް މި އެޅީ. ނަމަވެސް ގޯލް ކުރިމަތިން އެއްލުމެއްކަމަށް ރެފްރީ އިޝާރާތް މި ކުރީ. เซตกันมาดีครับ คนยิงนี่เป็นฮุไซฟาตนะครับ โยนยาวมา สกิดผู้รักษาประตูเกือบเสียเหลี่ยมครับ แต่ยังมีตัวช่วยซ้อนแหละครับ อาลีฮาฟิซ บอลแรกนี่ห่างตัวไปหน่อยแหละครับ ตามไปเล่นไม่ทัน ทิ้งมาเนี่ยถือว่าแม่นแล้วแหละครับ จังหวะเมื่อสักครู่ โอมานเก็บได้ครับตอนนี้ އިއްމި ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގޯލް ކީޕާ ދިފާއު މި ކުރީ އެއްކޮށް. ފުރަތަމަ ހާފް ވެސް ނިމިގެން މިދިޔައީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ދިވެހި ޓީމުގެ ކެޕްޓަނަށް ލިބިގެން ގޮއްސޭ ދަންނަވަން ޖެހޭނީ. ފަހު ވަގުތުކޮޅު ތެރޭގަ އޭގެ ކުރިން ހުސޭ ފޮނުވާލި ބޯޅަ ވެސް ދަނޑީގަ ޖެހިފަ މިދިޔައީ. ރަނގަޅު ހާފެއް، ރަނގަޅު ޕަރފޯމަންސެއް ދިވެހި ޓީމުން މި ހާފްގަ ދައްކައި 3-0ކުން ބަލިވި ނަމަވެސް، މެން ދެވަނަ ހާފްގެ ކުޅުމާ އެއްކޮށް ވެސް ބަދަލުކޮށްލާނަން. ހައިލައިޓްސް ވެސް ފެނިގެން ދާނެ. ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އާ ޖޯޝާ އަޒުމުން އާ ޖީލެއް ނެރެގެން، އާ ރޫހެއް މުޅި ގައުމަށް މި ބިމުން ދިރުވައިގެން، އަމަލީ މައިދާންތަކުގަ ވިދަމުން ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ދިވެހިންނީ ފުޓުބޯޅައިން ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބެލެވޭނެ ބަޔަކަށް ވުން އެދެމޭ. އަޒުމާ ރޫހާ އުއްމީދޭ މީ. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ޤައުމިއްޔަތު ދިރުވައިދޭ އެއްބައިވަންތަކަމާ، ހުއްރިއްޔަތު ދަމަހައްޓާ އެކުވެރިކަން އޮތުމާ، ހުޅުވާލައިގެން މި ކުޅޭ ކުޅުމުން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހުލާގީ ފެންވަރުގަ އަމުރާ ބޯލަނބަމުން، ބަހުރާގެން މި ނަމޫނާ ކުޅުމެއް ދައްކައިގެން، މި ފުރާނައިގަ ހުރި ބާރެއްލާ. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހީކުރަމޭ މި ދިފާއާ ހަމަލާގަ އުޅެމުން، މީ ލިބެވޭ ތަމްރީނެއް ގައުމީ ފަސްގަނޑަކުން، ލޭގަ އުފެދޭ ރޫހީ އަޑަކީ. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ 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 ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އިންސާފާ ހަމަހަމަކަން ދެފަރާތަށް އެދެމުން، ހިންގާލޭ ފިނިކޮށްގެން ރެފްރީއަށް ލެނބެމުން، ނިންމާ ނިންމުން ތަމްސީލުކޮށްގެން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އާ ޖޯޝާ އަޒުމުން އާ ޖީލެއް ނެރެގެން، އާ ރޫހެއް މުޅި ގައުމަށް މި ބިމުން ދިރުވައިގެން، އަމަލީ މައިދާންތަކުގަ ވިދަމުން، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ދިވެހިންނީ ފުޓުބޯޅައިން ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބެލެވޭނެ ބަޔަކަށް ވުން އެދެމޭ. އަޒުމާ ރޫހާ އުއްމީދެއް މީ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ޤައުމިއްޔަތު ދިރުވައިދޭ އެއްބައިވަންތަކަމާ، ހުއްރިއްޔަތު ދަމަހައްޓާ އެކުވެރިކަން އޮތުމާ، ހުޅުވާލައިގެން މި ކުޅޭ ކުޅުމުން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހުލާގީ ފެންވަރުގަ އަމުރަށް ބޯލަނބަމުން، ބަހުރާގެން މި ނަމޫނާ ކުޅުމެއް ދައްކައިގެން، މި ފުރާނައިގަ ހުރި ބާރެއްލާ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހީކުރަމޭ މި ދިފާޢާ ހަމަލާގަ އުޅެމުން، މީ ލިބެވޭ ތަމްރީނެއް ގައުމީ ފަސްގަނޑަކުން، ލޭގަ އުފެދޭ ރޫހީ އަޑަކީ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، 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 ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ޖެހޭނަން. ޖޯޝާ ރޫހުން ތަރުހީބު ދީގެން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އިންސާފާ ހަމަހަމަކަން ދެފަރާތަށް އެދެމުން، ހިނގާލޭ ފިނިކޮށްގެން ރެފްރީއަށް ލެނބެމުން، ނިންމާ ނިންމުން ތަމްސީލު ކޮށްގެން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އާ ޖޯޝާ އަޒުމުން އާ ޖީލެއް ނެރެގެން، އާ ރޫހެއް މުޅި ގައުމަށް މި ބިމުން ދިރުވައިގެން، އަމަލީ މައިދާންތަކުގަ ވިދަމުން، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ދިވެހިންނީ ފުޓުބޯޅައިން ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބެލެވޭނެ ބަޔަކަށް ވުން އެދެމޭ. އަޒުމާ ރޫހާ އުއްމީދެއް މީ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ޤައުމިއްޔަތު ދިރުވައިދޭ އެއްބައިވަންތަކަމާ، ހުއްރިއްޔަތު ދަމަހައްޓާ އެކުވެރިކަން އޮތުމާ، ހުޅުވާލައިގެން މި ކުޅޭ ކުޅުމުން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހުލާގީ ފެންވަރުގަ އަމުރަށް ބޯލަނބަމުން، ބަހުރާގެން މި ނަމޫނާ ކުޅުމެއް ދައްކައިގެން، މި ފުރާނައިގަ ހުރި ބާރެއްލާ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހީކުރަމޭ މި ދިފާއާ ހަމަލާގަ އުޅެމުން، މީ ލިބެވޭ ތަމްރީނެއް ގައުމީ ފަސްގަނޑަކުން، ލޭގަ އުފެދޭ ރޫހީ އަޑަކީ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހޭ، ހޭ! ޝުކުރިއްޔާ! ކޮބާ؟ އަޖައްސާލަން. ހޭ! އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ระหว่างทีมชาติมาลดีฟส์กับโอมานนะครับ โอมานนำอยู่ 3-0 นะครับ เกมนี้ އައްސަލާމު ޢަލައިކުމް. އޮމާނާ ދިވެހިރާއްޖެ ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފް ބައްލަވަން ގެންދަވާ ހުރިހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. ދެވަނަ ހާފްގެ ކުޅުން ދިވެހި ޓީމުން ހަމަ ފުރަތަމަ ހާފްގެ އެއްގޮތަށް ފަށައިގެން ކުޅެމުން މިދަނީ. 3-0ކުން ދެ ޓީމް ފަހަތުގަ އޮވެގެން ފުރަތަމަ ހާފް ނިމުނީ. ކީޕަރު ކައިރިން ބީޓު ކޮށްލާ ކުރިއަކަށް ދެވޭ ވަރެއް ނުވި. އިންމިއަށް ވަރަށް ރަނގަޅަށް ދެންމެ ޖައްސާ، ވަރަށް ރަނގަޅަށް ހުސްވެފަ އޮތީ ކުރިއަށް އިންމި ބޯޅަ ހިފަން ދިޔައިރު. ޝާޕޭ. ހުޒޭ، ހުޒޭ ފަހަތަށް ޖައްސާ، ކީޕަރާ ދިމާލަށް ޖައްސާލެވުނީ. ކައުންޓާގަ އޮމާން ކުޅުންތެރިން. މާ ރަނގަޅަކަށް ކައުންޓާގެ ބޭނުން ހިފޭ ގޮތެއް ނުވި. އެ ކުޅުންތެރިން ވަރަށް އަވަހަށް ފަހަތަށް ފައިބާ މިހިރީ. ސައްޓުގެ ބަދަލުގަ ދެވަނަ ހާފް ސްޓާޓް މިކުރީ ހުޒޭ އަރުވައިގެން. มาลดีฟส์ครับ ก็ถือว่าทำเกมได้ดีขึ้นนะครับ ในช่วง 10 นาทีหลังครับ สำหรับมาลดีฟส์ ขึ้นมาก็ขึ้นมาครึ่งหลังนี่ถือว่าโดดเด่นเลยนะครับ โอมานเองก็ต้องเป็นฝ่ายเดินเกมรุกบ้างนะครับ เพราะว่าตอนนี้มาลดีฟส์ก็เริ่มที่จะมีจังหวะมากแล้วเหมือนกันครับ โอมานยังพยายามทำเกมบุกอยู่ครับ กลับไปมาลตาซิม ފަހަތުން ގޯލްކީޕަރ. ประตูครับ อัลวาไฮบี މައްޗަށް ޖައްސާލި. 10 ނަންބަރަށް ދޭން ތަންކޮޅެއް ބާރުވި ދަމާލެވުނު ލެއް. โอ้ นี่เปิดฉากมาครึ่งหลังนี่บีบจนถึงแดน บีบสุดเลยนะครับ เกมของทางมาลดีฟส์ ހުޒޭ، ހުޒޭ ކުރިއަށް ފޮނުވާލި ވާތު ފައިން ސްކޯލާ ސީދާވަރެއް ނުވި. ކުރިމަތި ޖެހުމަކަށް ބޭރަށް މިދިޔައީ. อุไซฟา ราชิดนะครับ ได้โอกาสยิงอีกครั้งหนึ่งครับ เกมแรกนี่ก็ยิงทีม ގޯލް ކުރިމަތިން ގޯލް ހުރަސްކޮށް ކިކިންނަކަށް އެކަމަކު ރެފްރީ އިޝާރާތް ކުރި ނަމަވެސް އަލުން ގޯލް ކުރިމަތިން އެއްލަން เกมรุก มีอย่างงี้ ดูจะหายไปเหมือนกันนะครับ ทีมชาติโอมาน โยนบอลยาวออกมาครับ เตรียมจะพลิกแล้วยิงได้เลยนะครับ ลูกนี้ของอัสซายาคูบ ހުޒޭ. ޝާޕޭ. ފަހަތުގަ އޮންލީ. จังหวะออกขวาไป އިންމި ޖައްސާލި އަރިމަތިން ބޭރަށް ގޮސް މިވަނީ ކުޅެ. โอกาสของโอมานครับ รักษาประตู ގޯލްކީޕަރ. อัลวาไฮบีก็ขึ้นเกมมา ގޯލްކީޕަރ ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ. ไหล މަތީގަ ހުރި ކުޅުންތެރިޔާ ޖައްސާ ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ޖައްސާލެވުނީ. ކުޅުންތެރިޔާ ދުރަށް. ކީޕަރުގެ ވިސްނުން ރަނގަޅު ދެންމެ ބޯޅަ ހިފަން ކުރިއަށް ދާއިރު. ވަރަށް ބޮޑަށް ކުޅުމަށް ބައިވެރިވަމުން މިދަނީ ކުޅުންތެރިޔަކު މާކްކޮށްގެން ދިވެހި ޓީމުން ޖައްސާލުމާއެކު ކީޕަރު ހުސްވާތަން ކޮންމެ ފަހަރު ފެންނަމުން މިދަނީ. ކީޕަރު އޭގެ ފައިދާ ހިފައިގެން ބޯޅަ އެއްކޮށް ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. คนนี้นี่ไม่ค่อยโดดเด่นเท่าไหร่ครับ ฮุเซน ชารีฟ ދިވެހި ޓީމުން ޒައިދާން ކުރިއަށް މި ނިކުންނަނީ. ขึ้นมาบ้างเหมือนกันนะครับ จ่ายลึก ހުޒޭ، ހުޒޭ ކުރިއަށް ފޮނުވާލި ނަމަވެސް އޮމާން ކުޅުންތެރިޔާ ފައިގަ ޖެހިފަ އަނެއްކާ ބޭރަށް މިދިޔައީ. ติดครับ ทำให้ยิงไม่ถนัดเท่าไหร่ 10 ނަންބަރު އިޝާރާތް މި ކުރަނީ ރާއްޖެ 10 ނަންބަރު ހުޒޭ. ޖޯޒީގެ ހިފަހައްޓަން ކަމަށް އޮތީ. แต่ว่าผู้ตัดสินไม่ได้ว่าอะไร พยายามจะพลิกตัวยิงแล้วครับ ทางราชิด ފާ ޕޯސްޓުން އޮންލީ އެއްފަހަރު މަތިން އައި ބޯޅަ ވޮލީއެއްގަ ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރީ. ބޯޅަ ފަޔަކަށް ނޭރި. เปิดโด่งแล้วน้ำหนักมันแรงไปนิดนึงครับ โยนบอลยาวมายังโหม่งเอาบอลลงได้ครับ แต่เหมือนให้ใครไม่รู้ครับ บอลออกข้างไป ฮุเซน ชารีฟ ยังเป็นบอลของทีมชาติโอมานนะครับ ให้บอลเข้ามา โอมานยังเซตเกม คาฟาน กลับมาครับ โอกาสของซาเมียร์ อัลบาลูชี ซาเมียร์ ޝާޕޭ ކައިރިން ބީޓުކޮށް ބޯޅަ ހިފަން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރީ އޮމާން ކުޅުންތެރިން އަނެއްކާ ފަހަތުން. บอลอยู่ที่คาฟาน คืนกลับมา ยังไหลกันได้ดีครับ มาลตาซิม ให้คืนกลับไปซาเมียร์ กลับมาแล้วมีพื้นที่เกี่ยวไม่ติดครับ จังหวะแรก ต้องกลับไปทำเกมกันใหม่ครับ มาลตาซิม มาลตาซิม ลงมาใหม่นะครับ โมฮัมเหม็ด อาลาวาดี แทงลึกเข้ามา โดนผลักครับ มาลดีฟส์เก็บได้ ไหล มีโอกาสแล้ว އޮންލީ ޝާޕޭ ދެން މަސައްކަތް ކުރީ. ޝާޕޭ ހުއްޓުނީ. އޮންލީ ކީޕަރު އެކަނި ކުރިމަތީގަ ހުރި. އެހެންނަމަވެސް ސައިޑަކަށް ޖައްސާލީ ހުސް ގޯލަކަށް ޝާޕޭ ޖަހާނެ ކަމަށް، ޝާޕޭ އަރާ ހުރި ކަމަށް ވިސްނާފަ. ޝާޕޭ ހުއްޓެވުނީ. ވަރަށް ރަނގަޅު ދެންމެ މެދުތެރެއިން ދިވެހި ކުޅުންތެރިން ބޯޅަ ހޯދާ ފުރުސަތުގެ ބޭނުން ހިފާ ކުޅެން މަސައްކަތް ކުރީ. އޮމާން ކުޅުންތެރިން ފައުލް ވާނެ ކަމަށް ހުއްޓިގެން ހުރެވުނީ ވެސް. ตัวต่อตัวนี่เพรสแบบตามคู่เลยนะครับ ทางมาลดีฟส์ แล้วโอมานนี่แทบจะเล่นไม่ได้เลยแหละครับ ตอนนี้ ކުޅުންތެރިޔާ ކޯޗާ ރެފްރީއާ ވާހަކަ ދައްކާ މަންޒަރު ފެނިގެން މިދިޔަ ފައުލް ทางกุนซือ ވާނެ ކަމަށް އިޝާރާތްކޮށްގެން ވެއްޓުނު ކުޅުންތެރިޔާ އެއީ ޖާޒީ ނަމްބަރު 3. ކީޕަ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ ފާ ޕޯސްޓުން. ގޯލް ކުރިމައްޗަށް ކަނޑާދިން ބޯޅަ ހުސްކޮށް ހުރެ ފަޅިން ޖާޒީ ނަމްބަރު 2 ހުސް ގޯލެއްގެ ތެރޭ ފޮނުވާލައިގެން އޮމާނު ޓީމްގެ ހަތަރުވަނަ ލަނޑު ކާމިޔާބު މި ކުރީ. ދެވަނަ ހާފްގެ ފުރަތަމަ ލަނޑު. މި ގޯލް ޖެހުމުގެ ގޯލް ކީޕަރުގެ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭނެ. ދެ ފަޅީގަ ދެ ކުޅުންތެރިޔާ ހުރި. ގޯލް ހުރަސްކޮށް ކަނޑާލި ބޯޅަ. ކީޕަރު ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް ކީޕަރު ޒައިދާން ވެއްޓި އޮތުމާއެކު ފަސޭހަވީ ދެން މި ހުސް ގޯލެއްގެ ތެރޭ ފޮނުވާލަން. އެކަސް އޮމާނު ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ކާރީގަ ހުޒޭ މަސައްކަތް މި ކުރަނީ. ހުޒޭ ކާރިން ބީޓުކޮށް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ކީޕަރު ޒައިދާން. ފަފަ އަނެއްކާވެސް ހުޒޭ. ބީޓު ކުރަން ޖައްސާ ބޯޅަ މާ ބާރުވީ މި ފަހަރު. มาในนาทีที่ 4 ของเกมในครึ่งหลังนะครับ หรือว่านาทีที่ 24 นั่นเอง โอมานก็พยายามหาจังหวะเจาะอยู่ครับ แทงลึกเข้าไป อ้าว พลาดครับ އޮންލީ ޓެކުލްކޮށް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. ކީޕަރ ޒައިދާން ވެސް ނިކުމެ މި ފަހަރު ޒައިދާން ދިފާއު މި ކުރީ. އޮންލީ އިޝާރާތް މި ކުރަނީ ދިވެހި ޓީމްގެ ކިކިން އެއްކަމަށް. ยังเป็นบอลคิกอิน އޮމާނަށް ކިކިން މި ދިނީ. แทงไปแล้วมีผู้เล่นของมาลดีฟส์เนี่ยลื่นครับ แต่มุมที่จะยิงของโอมานก็ไม่มีเหมือนกัน บีบขึ้นมาอีกแล้วนะครับ อัลวาไฮบี้ ต้องดีเลย์เกมนะครับ ให้เพื่อนเขาช่วยดูในบริเวณแดนหน้าอีกครั้งหนึ่งครับ จ่ายลึกมาพลิกไม่ได้ครับ แล้วมีตัวขึ้นมา อาเหม็ดก็ช่วยกันสกัดออกได้ครับ މި ފަހަތަށް ގޮސް ހުޒޭ ބޯޅަ ދިފާއު މި ކުރީ. ހުޒޭގެ ބަދަލުގަ އަލީ ހާފިޒް އަނެއްކާވެސް ކުޅެން މި ނިކުތީ. อินของทีมชาติโอมานครับ เข้ามา ยังเป็นบอลของโอมาน มันซัวร์ให้คืนหลังกลับไป พลิกได้ ހާފިޒް ތަންކޮޅެއް ބާރަށް ދެންމެ ކުޅުންތެރިޔާ ކާރިއަށް ދެވުނީ އަދި ޓަޗުން ކޮންޓްރޯލް ކޮށްލުމާއެކު ހާފިޒް ކާރިން ބީޓުވެފަ ދެންމެ އިނީ. 5 นาทีผ่านไปอย่างรวดเร็ว ބޯޅަ ހިފައިގެން އޮމާން ކުޅުންތެރިން ކުރިއަށް ދެވޭ ގޮތެއް ނުވި. ޒައިދާން، އަލީ ހާފިޒް، ކުޅުންތެރިޔާ ކާރިން ބީޓުކޮށްފަ ކުރަމުން މިދަނީ. พยายามจะบีบ อาลีฮาฟิซ ไปไม่ได้ รูปร่างนี่ผิดกัน ބީޓުކޮށްފަ ޝާޕޭއަށް، ޝާޕޭ އަނެއްކާވެސް އަލީ ހާފިޒަށް. อาลีฮาฟิซ ฮาฟิซ އައްޔަ. ދެ ކުޅުންތެރިން ކާރިން ބީޓު ކުރި ޝާޕޭ. ކުރިއަށް ދިޔަ މަސައްކަތް ކުރި ނަމަވެސް އެތަނުން ޝާޕޭ ވެސް ވެއްޓުނީ. އޮމާން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. แต่บอลมันไม่ตรงครับ އެ ޓީމު ތިން ކުޅުންތެރިން މި ފާ ޕޯސްޓުގެ އިތުރު ކުޅުންތެރި ގަބުރި އިމްރާން މި ކާރި މަސައްކަތް މި ކުރަނީ. ފާ ޝާޕޭ ކުޅުންތެރި ހުރަސްއަޅާ ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. เก็บกันไม่ได้ โอ้โห มีปะทะกันอยู่หลายรอบเกมนี้ ไม่จะแจ้งจริงๆ นี่ไม่ฟาวล์นะครับ ทางคุณยุทธกร ไพรเกต นี่ต้องมาปราม ދެ ޓީމްގެ އެސިސްޓެންޓް ކޯޗް އަންދުއާ ރެފްރީ ވަރަކަށް ވާހަކަ ދައްކާލަތަން ފެނިގެން މިދަނީ. މާ ބޮޑަށް އެޕީލް ކުރާތީ ކަމަށް ބޮޑަށް ލަފާ ކުރަނީ. ކުރިން އަލީ ހާފިޒް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ก็ยังไม่ผ่านผู้เล่นโอมานนะครับ ބޯޅަ ހޯދުމުގަ สวยๆ วันนี้โอมานยังไม่ค่อยพลาดเท่าไหร่ އޮމާން ކުޅުންތެރިން ފައުލް ކުރި ކަމަށް އިޝާރާތްކޮށް، ބޮޑަށް ލަފާ ކުރަނީ އެކަމާ ގުޅިގެން ވާހަކަ ދައްކާލުމާ އެއްކޮށް ރެފްރީ ޓީމްގެ ކޯޗާ، އެސިސްޓެންޓް ކޯޗާ މިސް ވަރަކަށް ވާހަކަ ދައްކާލި މަންޒަރު ފެނިގެން މިދިޔައީ. ރެފްރީގެ ނިންމުން ރެފްރީއަށް ދޫކޮށްލަން ބުނި ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް މަންޒަރުތައް ފެނިގެން މިދިޔައީ. มันซัวร์ ค้ำชิงกันอยู่ครับ ซาเมล แล้วคืนหลังกลับมาอีกทีหนึ่ง อาลาวาติ ގޯލްކީޕަރ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. อัลวาไฮบี้ อัลวาไฮบี้ ให้ซ้าย อัลฮับซี่ จะไป ไปไม่ได้ครับ ติดอาลีฮาฟิซ โอ้ จังหวะขึ้นมา อิสแชม อัลไฮบี้ ผู้รักษาประตูของโอมาน ถือว่าทำได้ดีเลยนะครับ ในสองสามจังหวะ ประตูที่ 4 นี่ก็เป็นการแก้เพรสโดยให้เขาขึ้นมาด้วยนะครับ ถือว่า โอ้โห ސަބަބުން އޮންލީ ފޭބީ. އޮންލީގެ ބަދަލުގަ ސައްޓު މިހާރު ކުޅެން އަރާ މިހުރީ ދިވެހި ޓީމު. โอมานพยายามจะพลิกไปครับ แต่ก็โดนมาลดีฟส์ที่กดดัน އެންމެ ބޯޅަ މި ހޯދީ. มาด้วยครับ มาลดีฟส์ขึ้นมา ސައްޓު، ސައްޓު ކަނޑާލި ބޯޅަ މާ ރަނގަޅަށް ގޯލާ ދިމާލަށް ބަދަލުކޮށްލެވޭ ގޮތެއް ނުވެ ފައިގަ ޖެހިފަ މަޑުވި ކީޕަރަށް ފަސޭހަ ބޯޅައަކަށް ބަދަލުވީ. สวนกลับเร็วของทีมชาติโอมาน ކައުންޓާގަ ރަނގަޅު ފުރުސަތެއް ދެންމެ ދިވެހި ޓީމަށް ލިބިގެން މިދިޔައީ. ނަމަވެސް ބޭނުން ހިފޭ ގޮތެއް ނުވޭ. ޝާޕޭ ވެސް އަނެއް ފަޅީގަ ހުސްކޮށް ހުރީ. ސައްޓު ދެހިޔާލެއްގަ ކަންނޭ ހުރީ ޖަހަން ނުޖަހަން ނޫނީ ކަނޑާލަން. ގަޑީގަ ދެކޮޅުން ކުރެ އެއްކޮޅަކަށް ވެސް ބަދަލެއް ނުވި. ގޯލް ކުރިމަތިން ކީޕަރު ހަމަޖެހިލާ ބޯޅަ މި ހޯދީ. มาลดีฟส์เองก็เริ่มบีบเข้ามาถึงแดนโอมานเยอะขึ้นแล้วครับ แล้ว އަލީ ހާފިޒް ބޯޅަ މި ހޯދީ. ไปได้เหมือนกันครับ ฮาฟิซ ހާފިޒް. ไหลลูกนี้ އިންމިއަށް ޖައްސާލި ތަންކޮޅެއް ބާރުވީ އިންމިއަށް ފައި ފޯރާލާ ވަރަށް ވުރެ. ރަނގަޅު ފުރުސަތުތަކެއް ދިވެހި ޓީމުން ތަނަވަސް ކުރަމުން މިދަނީ މިހާރު. ގޯލެއް ކާމިޔާބު ނުކުރެވުނު ނަމަވެސް. ฉกมาได้แล้วครับ แล้วทะลุช่องมาสวยแล้ว ވަރަކަށް ކާރި ހުރި ކުޅުންތެރިޔާ ކާރިން ބީޓު ކޮށްފަ ދާން އަލީ ހާފިޒް މަސައްކަތް ކުރާތަން ފެނިގެން މިދަނީ. އަލީ ހާފިޒަށް ވެސް ގިނަ ފަހަރު ކާމިޔާބު އެބަވޭ. ต้องระวังจังหวะบีบแบบนี้ครับ แย่งบอลจาก ފަހަތުން ސައްޓު. โอมานได้หลายๆ จังหวะเลย އަލީ ހާފިޒް. มาใหม่ครับ อาลี ฮาฟิซ ฮาฟิซ จะล็อกผ่าน ล็อกผ่านตรงกลาง ฮาฟิซ ހާފިޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އިންމި ގައިގަ ޖެހުނީ ކުޅުމުގެ ތެރެއިން. ไม่ว่าอะไรนะครับ ไม่แฮนด์บอล އޮމާން ކުޅުންތެރިން ޝާއްޕެ ބޯޅަ މި ހޯދީ. ตัดได้ ตัดมาของชาฟิล ชาฟิล ޝާއްޕެ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖަރަކަށް ރަނގަޅަށް ބާރަށް ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ ސީދާ ވާވަރެއް ނުވެ މަތިން ބޭރަށް މި ދިޔައީ. ގޯލް ކުރިމަތިން އެއްލުމަކަށް ސާބުން ޝާއްޕެސް ބަދަލު ކުރަން އިޝާރާތް ކުރި މަންޒަރު ފެނިގެން މިދިޔައީ. ครั้งเลยนะครับ ที่ตัดบอลได้แล้วนี่ครับ ได้โอกาสลอง ޝާއްޕެސް ދެންމެ ވަރަށް ރީތިކޮށް ކާރީގަ ހުރި ކުޅުންތެރިޔާ ކާރިން ކާލާ ބީޓް ކޮށްލާ އެތެރެއަށް ވަތް. พอๆกันเลยนะครับ ครึ่งหลัง อยู่ที่ใครแม่นกว่ากัน ޝާކާ މިހާރު ކުޅެން މިއެރީ. ปิดครับ โอกาสของมาลดีฟส์ มาตรงกลาง ตรงกลางมีช่องเปิด ޝައްފާން އަތުން ބޯޅަ މި ގެއްލުނީ. ไปได้คนที่ลงมาใหม่ อับดุลลาห์ ชาฟานนะครับ เบอร์ 11 ชาฟานยังพยายามตามไปเอาบอลครับ โอกาสของโอมาน ได้บอลเข้ามา อัลฮับซีโดนรุมอยู่สอง ޝައްފާން، ސައްޓު. ސައްޓު ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. อิสฮาน ހާފިޒް ކުރިމަތީ މިހިރީ. ހާފިޒް ކީޕަރު ބޯ މަތިން ހިއްލާލި ގޯލަށް ވައްޓާލި ނަމަވެސް މާބޮޑަށް މަތިން މިދިޔަ. ދެވަނަ ފަހަރަށް ސައްޓު އިޝާރާތް ކުރާ އަނެއްކާ ސައްޓު ބޭންދި ނަމައޭ. ވަރަށް ރަނގަޅު ސައްޓުގެ މަސައްކަތް ޑިފެންޑަރު ކާރިއަށް ގެނުވާފަ. އަދި ހާފިޒް ހުސްކޮށް ހުރުމާއެއްކޮށް ހާފިޒް ޖައްސާލީ. ގޯލަކަށް ބަދަލު ކުރަން ޖެހޭ ވަރަށް ފުރުސަތު ލިބިއްޖެ ދަންނަވާނީ. ނިންމުން ގޯސްވެގެން މިއުޅެނީ ދިވެހި ޓީމުގެ. ފުރަތަމަ ހާފްގަ ވެސް ރަނގަޅު ދެ ފުރުސަތެއް ވަރު ލިބިގެން ގޮއްސަ މިވަނީ ދިވެހި ޓީމަށް. ลงมาก็ถือว่าโดดเด่นเหมือนกันนะครับ อับดุลลาห์ ชาฟาน เมื่อวานนี้ไม่ได้ลงนะครับ คือมีรายชื่อเป็น 14 คนครับ แต่ว่าไม่ได้ลง ފާތުގަރ ޝައްފާން ބޯޅައިން ހުރަސް މިއެޅީ. ครับ ชาฟาน โอมานเริ่มอยู่ไม่ไหวเหมือนกันครับ ต้องขอเวลานอกก่อนครับ เริ่มโดนกดดันเยอะแล้วครับ ސާބުން ޓައިމް އައުޓް މި ނެގީ އޮމާން ޓީމު. รวดเร็ว ครึ่งแรกเนี่ยไม่มีการขอเวลานอกเลยนะครับ แล้วครึ่งหลังเนี่ยเพิ่งจะมาใช้สิทธิ์นี่แหละครับ โอมานขอเวลานอก โอ้โห เป็นเกมที่ต้องบอกว่าเดินทางไปอย่างรวดเร็วจริงๆครับ คู่นี้ เผลอแป๊บเดียวเนี่ยเหลือ 12 นาทีแล้วนะครับ เกมนี้ ފުރަތަމަ ހާފާ ހިލާފަށް މި ހާފްގަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ދިވެހި ޓީމުން ވަރަށް ރަނގަޅަށް އެބަ ކުޅޭ. ކުޅުންތެރިންނަށް ޕާސް ޖަހަން ވެސް މާ ބައިވަރު ފުރުސަތުތަކެއް ނުލިބި ރަނގަޅަށް ޕްރެސް ކޮށްގެން ކުޅުންތެރިޔަކަށް ކުޅުންތެރިޔަކު ނަގައިގެން ކުޅެމުން މިދަނީ. އަދި ފަހަތަށް ވަންނަ ކުޅުންތެރިން ވެސް ވަރަށް ރަނގަޅަށް މާކް ކޮށްފަ ކުޅުންތެރިޔަކަށް ހަވާލު ކޮށްފަ ނޫނިއްޔާމު އަނެއް ކުޅުންތެރިޔާ ދޫކޮށްލާ ތަނެއް ނުފެނޭ. މީގެ އެންމެ މުހިއްމު ކަމަކީ އެވަރަށް ޕާސް ޖަހާއިރު ރަނގަޅަށް ކޮންމެ ކުޅުންތެރިޔަކު ވެސް މާކް ކޮށްފަ ބެހެއްޓުން. ހުސް ވާނެ، ހުސްވިޔަސް އެތަނަށް ކާރި ކޮށްލެވޭ ވަރުގެ ޖާގައެއް ހަމަގައިމުވެސް ބަހައްޓަން އެބަ ޖެހޭ ދަންނަވާނީ. މިވަރަށް ދުވާއިރު ކޮންމެ ކުޅުންތެރިޔަކު ޕާސް ނުޖެހޭ ވަރަށް މާކް ކޮށްގެން ބެހެއްޓުމަކީ އުނދަގޫ ކަމަކަށް ވާނީ. މިނަ ފެނިގެން މިދަނީ އޮމާން ކުޅުންތެރިން ހަމަ ރޮޓޭޓް ކުރަމުން ދާ ތަން. ވަރަށް ގަދަޔަށް ޕާސް ޖަހާފަ އެއްވެސް ކުޅުންތެރިޔަކު ހުއްޓިތިގެން ހުރިތާ ހުރެގެން ކުޅެން އުޅޭ މަންޒަރެއް އެއްވެސް ވަރަކަށް ނުފެނޭ ދަންނަވާނީ. ހަމަ އެއާ އެގޮތަށް ދިވެހި ޓީމު ވެސް ޕްރެސް ކުރާއިރު ވަރަށް ރަނގަޅަށް ޕްރެސް ކޮށްފަ ބޯޅަ ލިބުމާއެކު ކައުންޓާގަ ފުރުސަތުގެ ބޭނުން ހިފަން މަސައްކަތް ކުރާތަން ފެނިގެން ދޭ. ނަމަވެސް ރަނގަޅަށް ނިންމާ ނުލެވިގެން އަދި މިއުޅެނީ. ފާރުވެސް ޝާކާ އަދި އައްޔަ ދެ ކުޅުންތެރިން ޕްރެސް ކޮށްލުމާއެކު އޮމާން ކުޅުންތެރިންނަށް މަޖުބޫރުވީ ދެން ވެސް ބޯޅަ ބޭރުކޮށްލަން. އިތުރު ޖާގައެއް ނެތް. ตอนนี้ทีมที่ไปรอชิงอันดับ 5 แล้วก็คือมองโกเลียนะครับ ในอีกสายหนึ่งวันนี้นี่แพ้ ޝައްފާން ފުރިފާރު ކުރިއަށް ފޮނުވާ މަސައްކަތް ކުރި. އޮމާން ކުޅުންތެރިން ބޯޅަ ދިފާއު މިކުރީ. คืนกลับไปครับ ދިވެހި ޓީމުން ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަ ވަގުތެއްގަ އޮމާނުން ޓައިމް އައުޓް ނަގާ މިވަނީ. ޓައިމް އައުޓް ނަގާ ކޮޅެއް ބޮޑަށް ޓީމު ހަމަޔަކަށް އަޅުވާލަން މަސައްކަތް ކޮށްފަ މިފަހަރު. އޮމާން ކުޅުންތެރިން ފަހަތުން އައިސް ބޯޅަ ހޯދި ނަމަވެސް ފައުލް ކޮށްފަ މިވަނީ ސައްޓު ކާރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. แก้ไขสกอร์เป็น 1 ประตูต่อ 7 นะครับ ที่มองโกเลียแพ้เมียนมาไป โดนสกัดจากทางด้านหลังครับ ซาเมลนะครับทำฟาวล์ เพิ่งจะมีฟาวล์กัน އަލީ ހާފިޒް. ช่วงครึ่งหลัง ลุยมา ฮาฟิซ ސައްޓު ކުރިއަށް ފޮނުވާލި ނަމަވެސް ކީޕަރު ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. อัสฮาน อิบราฮิม ކޯނަރަކަށް ބޯޅަ ބޭރަށް. ވަރަށް ރަނގަޅު ފުރުސަތެއް އަނެއްކާ ސައްޓުއަށް މި ލިބުނީ. ދެންމެ ހާފިޒް ވަރަށް ރީތިކޮށް ކާރި ކުޅުންތެރިޔާ ކާރި ބީޓު ކޮށްލާ ގޯލް ކުރިމައްޗަށް ކަނޑާލިއިރު ސައްޓު އެކަނި ހުރި. އެއްފަހަރު ބެކްހީލަކަށް ގޯލަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރި ނަމަވެސް ކީޕަރު ހަމަ އެހާމެ ރަނގަޅު ސޭވެކޭ ދަންނަވަން ޖެހެނީ. ދެން ފެނިގެން މިދިޔަ ފަހަރު ޝައްފާން ފޮނުވާލި ބޯޅަ އަވަޑުވެސް މަތިން މިދިޔަ. ފުދޭވަރަކަށް ރަނގަޅަށް ބާރަށް ބޯޅައިގަ ޖަހާ ކުޅުންތެރި ޝައްފާނަކީ ވެސް. ดูแล้วโอกาสจบที่ใกล้เคียงกว่าโอมานนะครับในครึ่งหลัง สกอร์เป็นรองอยู่ 4 ลูกครับ อัลฮับซีนี่ลุ้นแฮตทริกนะครับ หมายเลข 13 ของโอมาน ขึ้นมาแล้ว ขึ้นมาคนเดียว އިމްރާން ކާރިން ބީޓުކޮށްފަ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ފާރު ޒައިދާން ނިކުތީ. ނިކުމެ ބޯޅަ ހޯދީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ކިކިންނަކަށް ބޭރަށް މިދިޔައީ. มีโอกาสเติมขึ้นมาเหมือนกันนะครับ จุดครับ ต้องเอามาให้ตรงจุด ރެފްރީ އިޝާރާތް މިކުރީ އޮމާން ކުޅުންތެރިން ކުޅުން މި ފެށީ ނުބައި ތަނެއްގަ ބައިންދާފަ ކަމަށް. ރެފްރީ ބުނާ ތަނެއްގަ ބައިންދާ ބޭރުވާ ހިސާބުން ކުޅުން ފަށަން ޖެހޭނީ. ޒައިދާން މަޑުމަޑުން ބޯޅަ ހިފައިގެން ކުރިއަށް މި ވަންނަނީ. ހާފިޒް ޖައްސާ ބޯޅަ ފައިގަ ޖެހިފަ ބޭރަށް އަނެއްކާވެސް މިދިޔައީ. พื้นที่สุดท้ายเป็นของมัลดีฟส์อีกที ไหลเข้ามา อ้าว เวลาไม่ได้ครับ ไม่ได้อยู่ใน 4 วินาทีครับ ލައިނަށް ވުރެ ދުރުގަ ބައިންދާ ކުޅުން ފެށި ކަމަށް ބޮޑަށް ލަފާކުރަން ދެންމެ ދިވެހި ޓީމުން. ศัตรูจะไปเองไหมครับ อัลวาไฮบี้ โยนมา ยังแม่นอยู่นะครับ เอามาได้ อัลฮับซี่ อัลฮับซี่โดนเกี่ยว ปล่อยบอลออกไปครับ ได้เป็นเตะมุม เป็นเตะมุมนะครับ އަނެއްކާވެސް ކޯނަރެއް ލިބިފަ މިވަނީ. 5 ނަމްބަރު ކުޅުން ފަށަން ތައްޔާރު މިވަނީ. ไหลสั้น เปิดมา ތަންކޮޅެއް މަތިވި ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. มัลดีฟส์ขึ้นเกมมา ไหลมา ޝައްފާން. ครับ อับดุลลาห์ ชัฟฟาน ไหล ސައްޓު މިހިރީ، ސައްޓު. อิสฮาน ފަހަތަށް އިންމިއަށް ޖައްސާ ފުރަތަމަ ފަހަރަށް ފޮނުވާ ބޯޅަ ކީޕަ ދިފާއު މިކުރީ. އަނެއްކާ ސައްޓުއަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން މިދިޔައީ. އަލީ ހާފިޒް ބޯޅަ ހޯދަން ކުރިއަށް މިދަނީ މިހާރު. ހާފިޒް ކުރިއަށް ފޮނުވާ ވެސް ކާރީގަ ހުރި ޑިފެންޑަރ ބޯޅައިން ހުރަސް މިއެޅީ. ลุยต่อเนื่อง โอกาสส่วนใหญ่เนี่ยก็ไปดักตัดบอลของโอมานมาได้เนี่ยแหละครับ ทางมัลดีฟส์ แล้วก็ขึ้นมายิง นี่ดูอีกครั้งครับ ทะลุขึ้นมาแล้วยิงลูกนี้ จังหวะสุดท้ายไปติดบล็อกแล้วครับ ลุยขึ้นมาอีกทีนึงครับ ของโอมานโดนซ้อนแล้วครับ จังหวะยิงในพื้นที่สุดท้ายของโอมานนี่ไม่ได้เห็นมาพักหนึ่งเลยครับ ไหลฝากไปคราวนี้บอลออกหลังครับ ސައްޓު ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ประตู ผ่านครึ่งทางไปแล้วด้วยนะครับตอนนี้ บอกว่าเครื่องร้อนช้าไปหน่อยแหละครับมัลดีฟส์ เอาตอกต้นมาลูกนี้ไม่ตรงเพื่อน จะแก้ไขยังได้เป็นคิกอินของมัลดีฟส์อยู่นะครับ มัลดีฟส์ก็ทำเกมขึ้นมาครับ แต่ไหลสั้นก็เสียบอลให้โอมานไป މެޗުގަ ބާކީ อีกหนึ่งประตูก็จะผลต่าง 5 ประตูนะครับสำหรับโอมาน ไหลลูกนี้ โอ้โห เหมือนจะไม่มีอะไรครับ ގޯލާ ދިމާލަށް ކުރިއަށް ފޮނުވާ ނަމަވެސް ކީޕަރ ލައިނަށް ނިކުމެ އިނގަލް ހަނިކޮށްލާ ހަމަ އޮތީ. ފޮނުވާ ބޯޅަ ގޯލާ ސީދާ ނުވެ ބޭރަށް މިދިޔައީ. ފާ ޕޯސްޓަށް ކުރި ކަނަށް ވައްދާލަން މަސައްކަތް ކުރީ. โดนพุ่งขึ้นมาปิดมุมเร็วด้วยนะครับ พยายามจะได้จังหวะยิง แล้วขวา ลูกนี้ ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. บอลไม่เข้ากรอบครับ เป็นจังหวะยิงของอัลแซมซี่นะครับ เพียงบอลยาวออกมาครับ เอาบอลลงได้ บอลออกหลังครับ ސައްޓުގެ ބަދަލުގަ އަނެއްކާވެސް ހުސެން ޝަރީފް މިހާރު ކުޅެން ނިކުމެ މިހުރީ. เป็นประตูจากครึ่งแรก 3 ประตู ไหลมา ยังพยายามซ้อนแล้วได้ยิงด้วยนะครับ แต่ว่ามุมตรงนั้นนี่มันทำอันตรายอะไรไม่ได้แล้วครับ ކީޕަރ ޒައިދާން. ޝައްފާން. ޝައްފާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދޭތޯ މަސައްކަތް މިކުރަނީ. ދެ ޓީމުގެ ޕެނަލްޓީ އޭރިއާ ތެރޭގަ. އަލީ ހާފިޒަށް. ހާފިޒް ކުރިއަށް ފޮނުވާ އެ ބޯޅަ ސަޓް އޮންލީ. އިންމި މުޅިން ހުސްކަން ހުރީ ޖައްސާ އެ ބޯޅަ. ގޯލާ ބަދަލުކޮށްލެވޭ ވަރެއް ނުވި، ގޯލާ ސީދާ ވާ ވަރެއް ނުވި. ގޯލް ކުރިމަތިން އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. މިއަދު މެޗުގަ ލިބިގެންދިޔަ އެންމެ ރަނގަޅު ފުރުސަތެއް ދަންނަވަން ޖެހެނީ. އަލީ ހާފިޒް ވަރަށް ރީތި ބޯޅައެއް އޮންލީއަށް ކުޅެލީ. އޮންލީ ވެސް ބައިންދާލި ކީޕަރު ނިކުތުމާއެކު އަރިމަތީގަ ހުރި އިންމިއަށް. އެހެންނަމަވެސް ތަންކޮޅެއް ބާރުވި އިންމިއަށް ބޯޅަ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވެ ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ފޮނުވާލަން ބޭނުންވި ގޮތަކަށް ނޫން ކަންނޭނގެ ފޮނުވާލެވުނީކީ ވެސް. ހިސާބުން އިންމި ބަދަލު މިކުރީ. އިންމިގެ ބަދަލުގަ ޝައްފާން އަދި ޝާއްޕެ މިހާރު ކުޅެން މި ނިކުތީ. އަނެއްކާ ޝާއްޕެއާ އަލީ ހާފިޒް އައްޔަ އަދި އޮންލީ މީގެ އިތުރުން ޝައްފާން ޝާކާ މިގަޑީގަ ކުޅެން އަރާ މިހުރީ. އަލީ ހާފިޒް ބޯޅަ ހޯދި ނަމަވެސް ދެވަނަ ފަހަރަށް އޮމާން ކުޅުންތެރި އަނެއްކާވެސް ބޯޅަ މި ހޯދީ. ހާފިޒް ފައުލް މިކުރީ ފަހަތުން ގޮސް އަނެއްކާވެސް. ރަނގަޅު ފައުލެކޭ ދަންނަވަން ޖެހޭނީ ދެންމެ. ކައުންޓާގަ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި. ވަރަށް ވަރުގަދަ ދެ ކުޅުންތެރިން ވެސް ޖެއްސި މަންޒަރު ފެނިގެން ދިޔަ ނަމަވެސް މާ ނުރައްކާތެރި ފައުލެކޭ ނޫން ދަންނަވަން ޖެހޭނީ ދެންމެ. ކުޑަކޮށް ހަމަޖެހިލުމާއެކު ކުޅުންތެރިޔާ ވެއްޓުންތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ރީޕްލޭއިން ވެސް. ދެވަނަ ހާފްގަ ކޮންމެ ޓީމަކުން ވެސް އެއް ފައުލް ކޮށްފަ މިވަނީ. މި ވަގުތު ދިވެހި ޓީމުން ކުޅެން އަރާ ތިބި ކުޅުންތެރިން ބަލާއިރު ވަރަށް އެޓޭކިން ލައިނަޕެކޭ ދަންނަވަން ޖެހޭނީ މިހާރު މިހުރީ. เลือกไหลจ่ายไปสุดเส้น ปาดมา อื้อหือ އޮންލީ އިތުރު ރިސްކެއް ނުނަގަން ވެގެން ކޯނަރަކަށް ބޯޅަ މި ބޭރުކޮށްލީ. ޑިފެންސިވް މައިންޑް ކުޅުންތެރިއެއްގެ ގޮތުގަ ހުސެން ޝަރީފް އޮންލީ އެކަނި މިހާރު ދަނޑުމަތީ މިހިރީ. ޝާއްޕެއާ އަލީ ހާފިޒް އަދި ޝައްފާން ފަދަ ކުޅުންތެރިންނަކީ ބޮޑަށް އެޓޭކް މައިންޑެޑް ކުޅުންތެރިންނޭ ދަންނަވަން ބޭނުންވަނީ. ކާރީގަ ހުރި ކުޅުންތެރި ކާރިން ބީޓުކޮށްފަ ދާން ވެއްޖެނަމަ، މި ރަނގަޅު ކުޅުންތެރިންގެ ގޮތުގަ ގައިމުވެސް މި ތިން ކުޅުންތެރިން ފާހަގަކުރެވިގެން ދާނެ. އިތުރުން އޮންލީއެކޭ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ހަމަ ވަރަށް އެޓޭކިން ކުޅުންތެރިއެކޭ ގޮތުން އެންމެ ފަހުން ކުޅުނު މެޗުގަވެސް އޮންލީ ގޯލެއް ޖަހާ މިވަނީ، އިތުރުން އެސިސްޓެއް ވެސް ހަދާ މިވަނީ ދެ ތައިލެންޑާ ކުޅުނު މެޗުގަ. ކުރިން ފޮނުވާލި ބޯޅަ ބޮލުން ގޯލަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރީ. މާބޮޑަސް ދުރުން މިދިޔައީ. ޒައިދާން ކުޅުން މި ފަށީ. އޮންލީ. ޕޯސްޓުގަ މުޅިން ހުސްކޮށް މިހިރި ކުޅުންތެރިޔާ ޝާއްޕެ ޓެކުލް ކުރި ތަނުން ވެސް ކީޕަރ ޒައިދާން ބޯޅަ ދިފާއު ކުރީ. ถือว่าก็เซฟได้อยู่หลายลูกเหมือนกันนะครับ ไซดาอัน เตะมุม ยังไม่ลึกครับ ยังเก็บได้ ޕޯސްޓުން ގޯލް ކުރިމައްޗަށް ކަނޑާދޭން މަސައްކަތް ކުރި ބޯޅަ ޒައިދާން ފައިން ޖައްސާ އަނެއްކާވެސް ކޯނަރަކަށް ބޭރު މި ކުރީ. บอลนำ 4-0 นี่เร่งกันสุดขีดเลยครับ ทางโอมานจะยิงเพิ่มให้ได้แล้วครับ ก็อาจจะต้องการสถานการณ์ที่มันดีกว่าไทยอะนะครับ ต้องการ 6 ประตู เพราะ 5-0 เนี่ยไม่พอนะครับ เพราะว่าไทยเนี่ยยิงไป 8-3 มีประตูได้ที่เยอะกว่านะครับ แม้ว่าจะนำ 5 สกอร์เท่ากัน เอาดึงหลอกลูกนี้โดนดีเลย์ ต้องวนกลับมาตั้งกันใหม่แล้วครับ จังหวะของอาลาวาติ เอาโดน އަލީ ހާފިޒް ފަހަތުން ބޯޅަ މި ހޯދީ. ހާފިޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ އަތުގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވަނީ މި. އަލީ ހާފިޒް ދިވެހި ޓީމަށް ގޯލް ކާމިޔާބު މި ކޮށްދިނީ. އޮމާން ކޮޅު އޮމާން ހަތަރެއް ޖަހާފަ ފަހަތު ވަރަށް އެކެތި ކާމިޔާބު މި ކުރީ. އަދި އޭގެ ކުރިން ވެސް ގޯލް ޖަހާނެ ރަނގަޅު ފުރުސަތުތަކެއް ދިވެހި ޓީމަށް ލިބިގެން ގޮއްސަ މިވަނީ. އަލީ ހާފިޒް ހާއްސަކޮށް ރަނގަޅު ފުރުސަތުތަކެއް ތަނަވަސް ކޮށްދިން. ސައްޓުއަށް ވެސް ރަނގަޅު ދެ ފުރުސަތެއް ލިބިގެން ގޮއްސި. އިންމިއަށް ވެސް ވަރަށް ހުސް ފުރުސަތެކޭ ދަންނަވަން ޖެހެނީ ލިބިގެން ދިޔަ، ގޯލަކަށް ބަދަލު ނުކުރެވި ފަހަރު. އަލީ ހާފިޒް ފޮނުވާލި ބޯޅަ ކީޕަރާ ދިމާލަށް ފޮނުވާލި ނަމަވެސް ކީޕަރ އަތުގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް މިދިޔައީ. รักษาคลีนชีทไม่สำเร็จนะครับ เกมนี้ของโอมาน ސާބުން ޝާމިން ކުޅެން ނިކުމެ މިހާރު މިހުރީ. เองหรือเปล่าครับ สถานการณ์หลังจากโดนยิงแบบนี้ ޝައްފާންގެ ބަދަލުގަ ޝާމިން މިނިކުތީ. ได้เห็นหลายๆ ครั้งเลยนะครับ ในช่วงครึ่งเวลาหลัง โอมานมาครับ ขึ้นมา จ่าย โอ้โห แรง ހުސްކޮށް ތިން ނަންބަރު ހުރި ނަމަވެސް ރަނގަޅަށް ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވި. ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިގެން އިތުރު ގޯލްތަކެއް ޖަހަން މަސައްކަތް ކުރާތަން ދިވެހި ޓީމު މިހާރު ފެނިގެން އެބަދޭ. ތިމެއާއެއްކޮށް އޮމާން ޓީމު ވެސް ކޮންމެސް ވަރަކަށް ކުރިން ކުޅުނު ހަމަޖެހިގެން ކުޅޭ ކުޅުމެއް ނޫން. މިހާރު ތަންކޮޅެއް ބޮޑަށް ހާސްވެގެން ބޯޅަ ހޯދަން މަސައްކަތް ކުރާތަން އެބަ ފެނޭ ދަންނަވަން ޖެހޭނީ. ފަރު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ހުސްކޮށް ހުރި ތިން ނަންބަރު ކުޅުންތެރިޔާ ގޯލްގެ ތެރެއަށް މި ވައްދާލީ. ފަހަތުން ބޯޅަ ހޯދާ ކައުންޓަރގަ ދެ ކުޅުންތެރިން ވެގެން ކުރިއަށް ދިޔައިރު ކީޕަރު ވެސް ނިކުންނަން ޖެހުނީ ޒައިދާން. ޒައިދާން ނިކުތުމާއެއްކޮށް ޕޯސްޓުގަ ހުރި ކުޅުންތެރިޔާ ހުރަސްކޮށްދިނުމާއެއްކޮށް އެ ކުޅުންތެރިޔާ ހުސް ގޯލެއްގެ ތެރެއަށް ފޮނުވާލަން ފުރުސަތު ލިބިގެން ވަރަށް ފަސޭހަ ގޯލެކޭ ދަންނަވަން ޖެހޭނީ. އޮމާނުން ކާމިޔާބު މިކުރީ ދިވެހި ޓީމުން ގޯލް ޖެހިތާ މިނިޓެއް ވެސް ނުވަނީސް. ทางหมายเลข 3 นะครับ เป็นอัลชิบรี އިންމި. ทีนึงครับของมาลดีฟ އަދި ބޯޅަ މާބޮޑަސް މަތިން މިދިޔައީ. ދެ ޓީމު ބޮޑަށް ކުރިއަށް ޖެހިއްޖެ ނަމަ އޭގެ ފައިދާ ހަމަ ގައިމުވެސް ބޮޑުވާނީ އޮމާން ޓީމަށް. އޮމާން ޓީމު ކުޅޭ ކުޅުމަށް ބަލާއިރު ވަރަށް ރަނގަޅަށް ޕާސް ކޮށްލައިގެން އެޓޭކް ތަކެއް ތަނަވަސް ކުރަން މަސައްކަތް ކުރާތަން ފެންނަމުން މިދަނީ. ތުން ހަމަ ބޮޑަށް ކުރިއަށް ޖެހޭ ވަރަކަށް ފަހަތުގަ ޖާގަ ހުސްވެގެން ދާނެ. ފަހަރު ވެސް ތިން ނަންބަރު ކުޅުންތެރިޔާ ރަނގަޅު ފުރުސަތެއް އަނެއްކާވެސް ލިބިގެން މިދިޔަ ކީޕަރ ޒައިދާން ފަހަރު ބޯޅަ ހުއްޓުވީ. วันนี้ก็ยังถือว่ายังเซฟได้ค่อนข้างดีเลยครับ อาเหม็ดครับ เนี่ยจังหวะยิง ยิงไม่ดีด้วยนะครับ ลูกนี้ไปตรงทางผู้รักษาประตูของมาลดีฟ แล้วมีโอกาสอีกหนึ่งครั้งของทางอาบาลูชี ลูกนี้ยิงไม่ดีอีกครั้งแล้วครับ บอลออกนอกกรอบไป เปิดมาอิมราน ޝާމިން ކޮންޓްރޯލް ކޮށްފަ މެދުތެރެ ޖައްސާ ބޯޅަ އޮމާން ކުޅުންތެރިން ހޯދާ. އޮންލީ އަނެއް ފަހަރު ބޯޅަ މި ހޯދީ. เก็บได้ของชารีฟ ฮุเซนชารีฟ އޮންލީ، އޮންލީ ކާރިން އޮމާން ކުޅުންތެރިން. โดนดัก ยังมีตัวช่วยเก็บอย่างชาฟิลนะครับ ޝާޕެ. ให้มา ชาฟิล ޝާޕެ ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ไม่ผ่าน ชาฟิลจะตัด އޮމާން ކުޅުންތެރިން ބޯޅަ ހުރަސް މިއެޅީ. މި ފަހަރު އަނެއްކާވެސް އިންމި ބޯޅަ މި ހޯދީ. โมฮัมหมัดอิมรานครับ เก็บได้ โมฮัมหมัดนะครับ โมฮัมหมัดอิมรานให้บอล ޝާމިން، އިންމި، ޝާޕެ. ޝާމިން ބޯޅަ މަސައްކަތް މިކުރަނީ. އެއަށްވުރެ ކުރިން އޮމާން ކުޅުންތެރިން އަނެއްކާވެސް ބޯޅަ ހޯދާ 10 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވެނީ. ޕޯސްޓުން އޮންލީ ފައިދަށުން މިދިޔަ ނަމަވެސް ގޯލް ކުރިމަތިން އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. เกมมัน އޮންލީގެ ބަދަލުގަ ސައްޓު ކުޅެން މި ނިކުތީ. ބޮޑަށް ޕްރެސް ކޮށްގެން ކުޅޭތީވެ އެ ކުޅުންތެރިންނަށް ވަރަށް އަވަހަށް އެހެން މެޗުތަކާ ހިލާ، ކުރިން މެޗާ ހިލާފަށް މިއަދު މެޗުގަ ބަދަލުތައް ކުރަން މަޖުބޫރު ވެގެން ދާތަން ފެންނަމުން މިދަނީ. އިތުރަށް ވަރުބަލި ވެގެން ދާނެ ހަމަގައިމުވެސް ބޯޅަ ހޯދާ ދުވަން ޕްރެސް ކޮށްގެން ކުޅުންތެރިކަށް ކުޅުންތެރިކު ނަގައިގެން ކުޅޭއިރު. ހާއްސަކޮށް އޮމާން ކުޅުންތެރިން ހުއްޓާނުލާ ދުވާއިރު ކުޅުންތެރިން މާކް ކުރަން އިތުރު ދުވުންތަކެއް ދިވެހި ޓީމު ކުޅުންތެރިން ދުވަން ޖެހޭނެ. އަދި ބޯޅަ ލިބުމާއެކު ވެސް ވަރަށް ބާރު ދުވުންތައް ދިވެހި ޓީމު ކުޅުންތެރިން ހަމަ މަސައްކަތް ކުރާތަން ފެންނަމުން މިދަނީ. މިފަހަރު ސައްޓު ކާރީގެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭ ފަހަތުން އައިސް އަނެއްކާވެސް އޮމާން ކުޅުންތެރިން ފައުލް މި ކުރީ. มีหันไปมองเลยครับ แม่ ช็อตนี้ ให้ดูอีกครั้งครับ ކުޅުންތެރިން ކާރިން ބީޓު ކޮށްލާ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި ފަހަތުން އައި ކުޅުންތެރިޔާ ފައުލް މި ކުރީ. މި ކުރީގަ އޮތް މޮޅު ފުރުސަތެއް ދިވެހި ޓީމަށް. เนี่ยเป็นทางอิสฮาน อิบราฮิมนะครับ އޮމާން ޓީމުން ދެންމެ ވެސް ކުރަން ޖެހޭނެ ފައުލެކޭ ދަންނަވާނީ. ދެ ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ދިޔައިރު އޮމާންގެ އެންމެ ކުޅުންތެރިޔަކު ފަހަތުގަ ހުރީ ކީޕަރު ނުލާ. ในเกมแรกนี่ทำประตูทีมไทยได้นะครับสำหรับมาลดีฟส์ އަދި ހާފިޒް އަދި އިމްރާން. ދެ ކުޅުންތެރިން ބޯޅަ ކާރި ހުއްޓިލާ މިހިރީ. ސައްޓުއާ ޝާޕިއާ ގޯލްގެ ދެފަޅީގަ. މަންސޫރު އަލް ހާލިދީ. คือจังหวะที่มันค่อนข้างชัดเจนแล้วครับ เป็นลักษณะของการเข้าแบบ reckless นะครับ ރީނދޫ ކާޑު ދެންމެ ސައްޓުއަށް ކުރި ފައުލާ ގުޅިގެން ދެއްކި. އަދި ހާފިޒް ފޮނުވާލި ބޯޅަ ކީޕަރ އަތުގަ ޖެހިފަ ބޭރުވާން ދިޔަ. އެހެންނަމަވެސް ބޭރުވުމުގެ ކުރިން އޮމާން ކުޅުންތެރިން ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ފަހަރު އަދި ހާފިޒް ކުރިމައްޗަށް އަރާ ބޭރުވާން ބޯޅަ ދޫކޮށްލި. ހާފިޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ދެންމެ ކީޕަރު ދިފާއު ކުރި. ފުދޭވަރަކަށް ބާރަށް ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް ކީޕަރު ރަނގަޅު ތަނުގަ ހުރި. ގޯލު ނައްޓާ އަންނަ ކޮންމެ ބޯޅަ ކީޕަރުގެ ބޯޅައަކަށް ވާން ޖެހޭނީ ވެސް. รับได้เร็วเลยนะครับ ฮาฟิซ จะโต้เร็วครับ ก็ยังทำอันตรายไม่ได้แหละครับ ޒައިދާން. ไซดาน อาเหม็ด โยนยาวพัก ހާފިޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތީ ދަނޑީގަ ޖައްސާ ގޯލްގެ ތެރެއަށް ވައްދާލި. އަދި ހާފިޒް އަނެއްކާވެސް ގޯލް ކާމިޔާބު މި ކުރީ. ވަރަށް ރީތި ގޯލެއް. ދެންމެ ޒައިދާން ވަރަށް ރީތި ޑިފެންސް މަތިން ފާ ޕޯސްޓަށް އަރަން ހުރި ކުޅުންތެރިޔާ އަލީ ހާފިޒް ޖައްސާ، އަލީ ހާފިޒް މެޔަށް ވައްޓާލާ އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތީ ދަނޑީގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް މި ވަނީ. ކީޕަރު ބޯ މަތިން ހިއްލާލި. ޒައިދާންގެ ރީތި ޕާހެއް. އަލީ ހާފިޒް ދެ ލަނޑު ކާމިޔާބު މި ކުރީ. บอลมันไปชนเหลี่ยมในนะครับ ގައުމީ ފުޓްސަލް ޓީމަށް އަލީ ހާފިޒް ކާމިޔާބު ކޮށްދިން ފުރަތަމަ ދެ ލަނޑު މިއަދު މެޗުގަ ފެނިގެން މި ދިޔައީ ދެވަނަ ހާފްގަ. ފުދޭވަރަކަށް ރަނގަޅަށް މިއަދު މެޗްގަ ޕަރފޯމް ކޮށްފި އަލީ ހާފިޒް. އަޅުމެންނަށް މަދު ކުޅުންތެރިޔަކަށް ކާރި، ކުޅުންތެރިޔަކާ ކާރިން ބީޓު ކޮށްފަ ކުރިއަށް ދެވޭތަން ފެނިގެން މިދަނީ. އެގޮތުން މިއަދު މެޗްގަ ހާފިޒް ކުޅުންތެރިން ކާރިން ބީޓު ކޮށް ކުރިއަށް ދާ މަސައްކަތް ކުރިތަން އަދި ކާމިޔާބު ކުރިތަން ވެސް ފެނިގެން ގޮއްސި. ފާރިސް ހާފިޒް ޓެކުލް ކޮށްފަ ބޯޅަ ދިފާއު މިކުރީ. ދެވަނަ ފަހަރަށް ޒައިދާން ކާރިން އަރިމައްޗަކަށް ޖައްސާލި ބޯޅަ ޝާޕޭ ގޯލަށް ވަދުމުގެ ކުރިން ޓެކުލް ކުރި ބޯޅައިގަ ޖައްސާލެވޭތޯ ނަމަވެސް ޝާޕޭ ފައިދަށުން ގޯލްގެ ތެރެއަށް މިވަނީ. 7 ނަމްބަރު ކުޅުންތެރިޔާ އަނެއްކާވެސް އޮމާން ޓީމަށް ގޯލް ކާމިޔާބު މި ކޮށްދިނީ. 6-2 މިހާރު ސްކޯރަކީ. ދިވެހި ޓީމުން ގޯލެއް ޖެހުމާއެކު ހަމަ އަނެއްކާވެސް މިނިޓެއް ނުވަނީސް އަޅުގަނޑު ދަންނަވަން އޮމާން ގޯލް ޖަހާ މިވަނީ. ފުރަތަމަ ޓެކުލް އަލީ ހާފިޒްގެ ރަނގަޅޭ ދަންނަވަން ޖެހޭ. ދެވަނަ ފަހަރަށް ވަރަށް ފަސޭހައިން އަލީ ހާފިޒް ކާރިން ބީޓު ކޮށްލާ ކީޕަރު ނިކުތުމާއެކު ކީޕަރު ކާރިން ވެސް ދުރަށް ޖައްސާލީ. 7 ނަމްބަރު ކުޅުންތެރިޔާ ތިރިއަޅުގަ ޖަހާނެ އެންމެ ފަސޭހަ އެއް ގޯލެއް ދަންނަވަން ޖެހޭނެ. ހަމައެކަނި އެއް ޓަޗުން ގޯލާ ދިމާކޮށްލަން ޖެހުނީ ގޯލް ކުރިމަތީގަ ހުރެފަ، ލައިން ކާރިގަ ހުރެފަ. มาลดีฟส์ก็ยังพยายามเจาะให้ได้มากที่สุดแล้วครับ މި ސައްޓުއަށް. ސައްޓު ކާރި ކުޅުންތެރިކަން ބީޓުކޮށް ކުރިއަށް ފޮނުވާލި ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއަށް މިއައީ. އަނެއްކޮޅުން ބޭރަށް ކިކިންނަކަށް. ރަނގަޅު ހަމަލާތަކެއް ދިވެހި ޓީމުން އުފައްދަމުން މިދަނީ. มาก็เข้ามาถึงผู้รักษาประตูแล้วครับ ไซดาน อาเหม็ด อาเหม็ดให้ไปครับ โมฮัมเหม็ด อิมราน อิมรานเกือบพลาดครับ ยังไหลต่อ ฮาฟิซ ހާފިޒް. ޝާޕޭ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ޝާޕޭ ކުރިއަށް ފޮނުވާލި. ކާރިގަ ހުރި ކުޅުންތެރިޔާ ފައިގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް މިވަނީ. ދިވެހި ޓީމުން ތިންވަނަ ލަނޑު ކާމިޔާބު މިކުރީ. ޝާޕޭގެ މަސައްކަތް ދެންމެ ފެނިގެން މިދިޔައީ. ބައިކޮޅަށް ވަތް ލަނޑެއް އާދެ، އޮމާން ކުޅުންތެރިޔާ ޑިފެންޑަރު ފައިގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް. ޝާޕޭ ތަނަވަސް ކުރި ފުރުސަތެއް. ގޯލާ ދިމާލަށް ފޮނުވާ ކީޕަރު ދިފާއު ކުރި ބޯޅަ ކާރިގަ ހުރި ޑިފެންޑަރު ފައިގަ ޖެހިފަ މިވަނީ. อาราวาติเองก็ไม่รู้จะทำยังไงนะครับลูกนี้ สกัดมาแล้วมาโดนพอดีแบบนี้เนี่ย ถือว่าโชคร้ายไปแล้วครับลูกนี้โอมาน 6-3 މިހާރު ސްކޯއަކީ. ހުސޭ ކުޅެން އަރާ މިހުރީ. ފާރު ސައްޓު ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ตอนนี้ประตูนี่แทบจะแลกกันนาทีต่อนาทีเลยนะครับ ในช่วงท้ายครึ่งเวลาหลัง 2 นาทีครึ่งครับ ช่วงเวลาที่เหลืออยู่ โอมานต้องการ ސައްޓުއާ އިއްމިއާ އެއްކޮށް ހުޒޭއާ އައްޔަ ที่ได้เปรียบเหนือไทย ކޮޅުމަތީ މިހިރީ. އިއްމި ފަހަތަށް ޖެހިލާފަ އައްޔަ ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ފޮނުވާލި މަންޒަރު އަޅުމެންނަށް ދެންމެ މި ފެނުނީ. ހުޒޭއާ އައްޔަ އެންމެ ފަހަތުގަ ހުރީ. อาวาไฮบี้ อาวาไฮบี้ ไหลปาด އެތެރެއިން ސައްޓު އަނެއްކާސް ބޯޅަ މިހޯދީ. ހުޒޭ ކުރިއަށް އެބަދޭ. ސައްޓު ހުސް ގޯލެއް ފެނުމާއެކު ކުރިއަށް ފޮނުވާލި ނަމަވެސް ޑިފެންޑަރު ވަރަށް ރަނގަޅަށް އެތަނަށް އަރާ ހުރި ކީޕަރު ނިކުތުމަށް ކީޕަރުގެ މަގާމު. ދެންމެ ޑިފެންސް ލައިންގަ ހުރި ކުޅުންތެރިޔާ އެންމެ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ އަދާ މި ކުރީ. โอมาน ได้บอลจังหวะนี้ แต่เปลี่ยนไปทางซ้ายก็ไม่แม่นครับ เป็นอรปฏิที่ได้แก้ตัวนะครับ เซฟสกอร์ไว้ ދަންނަވާނީ މިހާރު މަޑުމަޑުން ގޭމްގެ ތެރެއަށް ވަދެ ވަރަށް ރަނގަޅަށް މިވަގުތު ދިވެހި ޓީމު ކުޅެމުން އެބަދޭ. އަދި ހާފިޒް ވަރަށް ރީތިކޮށް ބީޓު ކޮށްލާ ކުރިއަށް ޖެހިލާ ބާރަށް ފޮނުވާލި ކީޕަރު ގައިގަ ޖެހުނީ. เกือบไปเหมือนกันครับ บอลฉลับทางหมายเลข 8 นะครับ ซาเมล เข้ามาทางผู้รักษาประตูครับ อาเหม็ด โยนยาวมา ހުޒޭ. ކާރި ކުޅުންތެރިޔަކާ ބީޓު ކޮށްލާ އެތެރެ މި ވަންނަނީ. ފަހަރު ތަންކޮޅެއް ބާރުވި ޖައްސާލެވުނުލެއް. ދެ ނަންބަރު ކުޅުންތެރިޔާ ސްކްރީން ކޮށްލާ ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. คือจริงๆ ตลอดเกม โมฮัมเหม็ด อาราวาติ ބީޓު ކުރަން މަސައްކަތް ކުރުމުން މިހާރު ބީޓު ކުރެވޭނެ ކަމަށް ގައިމުވެސް ކުޅުންތެރިންނަށް އެނގިގެންދާނެ. މެންނަ އެއްވެސް ވަރަކަށް ތައިލެންޑަށް ކުޅުނު މެޗުގަ މިކަހަލަ މަންޒަރެއް ނުފެނޭ ދަންނަވަން ޖެހޭނީ. ފަހަރު ކީޕަރ ޒައިދާން، ކީޕަރު މުޅިން ނިކުތް ގަޑީގަ ކުޅުންތެރިޔާ ވަރަށް ބަލާލާ ގޯލަށް ފޮނުވާލުމުގެ ބަދަލުގަ އަރަން ހުރި ކުޅުންތެރިޔާ ޖައްސާލި އަނެއްކާސް ޓީމް ގޯލެއް ފެނިގެން މިދިޔައީ ހުސްކޮށްލާ ކަނޑާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލައިގެން. މިއަދު މެޗުގަ އޮމާނުން ޖެހި ގިނަ ގޯލްތަކަށް އަޅުން ދަންނަވާނީ ޑިފެންސް ލައިން ފޫއަޅާ ދިޔުމާ އެއްކޮށް ކީޕަރ ޒައިދާނަށް ކުރެވުނު މާބޮޑު މަސައްކަތެއް ނީންނާނެ. އިތުރު ޕާހެއް ޖަހާފަ ކީޕަރުވެސް ބީޓު ކޮށްލާ ގޯލަށް ފޮނުވާލާ މަންޒަރު ގިނަ ފަހަރަށް އަޅުމެންނަށް ފެނިގެން މިދަނީ. އޮމާންގެ ހަތްވަނަ ލަނޑު. އައްޔަ. ބޯޅަ ކުރިމައްޗަށް ކަނޑާދޭން މަސައްކަތް ކުރި ރަނގަޅު ޑިފެންސެއް އޮމާން ކުޅުންތެރިން ފަރާތުން. ถ้าจะเชียร์ให้สนุกเนี่ย ก็เชียร์ให้โอมานอย่ายิงเพิ่มนะครับ เพราะจะได้ผลต่างเดียวกับทีมไทยไปเลยนะครับ 8 ต่อ 3 ސައްޓު ތެރޭ ޖައްސާ ބޯޅަ ފަހަތުން އިމްރާން، ފަހަތުން ޒައިދާން. มาครับ ฝากต่อครับ มาลดีฟส์ได้บอลไหลเข้ามา ސައްޓު ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ ކުރިއަށް ފޮނުވާލި ބޯޅަ. โอ้โห เกือบครับ ކީޕަރު สุดท้ายเข้าประตู އަތުގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވަދުނު، ގޯލްގެ ތެރެއަށް ވަދުނު ފަހުން ޑިފެންސް ލައިނުން ބޯޅަ ދިފާއު މިކުރީ އަދި ނެރުނީ. ސައްޓުގެ ދެވަނަ ލަނޑު މުބާރާތުގަ މިއަދު މެޗުގެ ފުރަތަމަ ލަނޑު ސައްޓު ކާމިޔާބު ކުރީ. ސައްޓުއަށް ގޯލް ޖަހަން ރަނގަޅު ފުރުސަތެއް ލިބިގެން ގޮއްސި. ދެންމެ ހުޒޭ ވަރަށް ރީތިކޮށް ސައްޓުއަށް ބައިންދާލަދިން ބޯޅައެއް. แต่ว่าผู้ตัดสินมองว่ามันเข้าเต็มใบแล้วแหละครับ ลูกนี้ นี่แหละครับ ގޯލް ތެރެއިން ބޯޅަ ނެރުނީ ލެފްޓް ލައިން ވަރަށް ރަނގަޅަށް އިނގިގެން އެބަދޭ. งัดออกมาของอาบาลูชี ދެ މެޗުގަ ސައްޓު ދެ ގޯލް ކާމިޔާބު ކޮށްފަ މިވަނީ. 4 ต่อ 7 นะครับ 4-7 މިހާރު ސްކޯއަކީ. โอ้โห เกมนี้จุใจจริงๆ ครับ 11 ประตูครับที่เกิดขึ้น นาทีสุดท้ายแล้วนะครับ คือมาลดีฟส์ก็คงไล่ไม่ทันแล้วครับ แต่ว่าก็ถือว่าเป็นเกมที่พวกเขายิงประตู ސައްޓު ކޮންޓްރޯލް ކުރަން ޖައްސާ ބޯޅަ. ยิงได้สี่ ދުރަށް މިދިޔައީ. เจาะไทยได้สาม เจาะโอมานได้สี่นะครับ ފަހަތުން އައްޔަ ބޯޅަ ހޯދާ ހުޒޭއަށް. ހުޒޭ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. มาลดีฟส์ได้บอลจังหวะนี้ ސައްޓު އަނެއްކާ ހުޒޭ ދޭން މަސައްކަތް ކުރި ތަންކޮޅެއް މަތިވި. สปีดขึ้นมา โอมาน އޮމާން ކުޅުންތެރިން. ได้โอกาสแล้วครับ อัลฮับซี่ ކާރީގަ އިންމި މަސައްކަތް މި ކުރަނީ. ไม่มีจังหวะยิงครับ โดนซ้อน ซ้อนไว้สอง อัลฮับซี่พยายามจะ އަދި ހާފިޒް ބޯޅަ މި ހޯދީ. โดนสกัดแล้วฮาฟิซ ހުޒޭ. ไหลเข้ามาฮุไซฟาต ކާރީގަ. โดนสกรีนเหมือนกัน ހަށިގަނޑުގެ ބޭނުން ކޮށްލާ ހުޒޭ ކުރިމައްޗަށް އަރާ މި ފަހަރު 13 ނަންބަރު ބޯޅަ ހިފަން ކުރިއަށް ދިޔުން. 30 วินาที ފުރުސަތު ގެއްލުވާ މިލީ. ก็ถ้าไม่มีอะไรผิดพลาดเนี่ย นัดสุดท้ายทีมไทยก็เจอ ފަހަތުން އައްޔަ. สถานการณ์ก็ต้องการผลเสมอเท่านั้น އައްޔަ ބީޓުކޮށްފަ ކުރިއަށް ދެވޭ ގޮތެއް ނުވި. แต่เชื่อว่าทีมไทยก็ต้องการเก็บชัยชนะให้ได้แหละครับ แหม แต่เหมือนมีผู้ตัดสินเป่าหยุดเกมไปครับ ރެފްރީ ހަށިގަނޑަށް ބޯޅަ ހުއްޓާލި މަންޒަރު ފެނިގެން މިދިޔަ. އަޅުގަނޑަށް ސީދާ ސާފެއް ނުވޭ ކިހިނެއް ވެގެން ކަމެއް. ހަށި ހުއްޓާލި އަޑަށް ދެ ކުޅުންތެރިންގެ މެދުގަ ހިތްހަމަ ނުޖެހުމެއް އުޅުނު ކަމެއް ވެސް އަޅުމެންނަކަށް ސީދާ ނޭނގެ. އަޅުމެން ސީދާ ޓީވީ ބަލަމުން ކޮމެންޓްރީ ގެނެސްދެމުން ދާތީވެ ދަނޑު ތެރޭގަ މާ ބާރު ކަންތައްތަކެއް ސީދާ ދަންނަވާކަށް ނޭނގެ. โอมานจะเจาะได้ไหมครับ จังหวะเซตขึ้นไป ตัดมาแล้วก็หมดเวลาครับ เป็นทีมชาติ ދެ މިއާއެކު މެޗު ވެސް ނިމިގެން މިދިޔައީ 4-7ކުން. แมตช์เดย์ที่ 2 นะครับ ของ އޮމާން ދިވެހި ޓީމްގެ މައްޗަށް ކުރި ހޯދާ. އެހެންނަމަވެސް އަޅުން ދަންނަވާނީ މިއަދު މެޗު ވަރަށް ރަނގަޅު ކުޅުމެއް ދިވެހި ޓީމުން ދައްކައިފިއޭ. އަލީ ހާފިޒް ހާއްޕެ ދެ ލަނޑު ކާމިޔާބު ކޮށްދިން އިރު، ތިންވަނަ ލަނޑު ކާމިޔާބު ކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރީ ޝާއްޕެ. ޝާއްޕެ ފޮނުވާލި ހަމަލާ އޮމާން ކުޅުންތެރި ފައިގަ ޖެހިފަ ބައިކޮޅަށް ވަނީ. ހަތަރުވަނަ ލަނޑު ދިވެހި ޓީމުން ކާމިޔާބު މި ކުރީ ސައްޓު. މިއާއެއްކޮށް ދެ ޓީމު މުބާރާތުން ކަޓައިގެންދާނެ ގުރޫޕް ސްޓޭޖްގަ ކުޅުނު ދެ މެޗުން ވެސް ބަލިވެ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ތަޖުރިބާއެކޭ އަޅުން ދަންނަވަން ބޭނުންވަނީ މީ. މިއާއެއްކޮށް ދިވެހި ޓީމަށް ލިބިގެން މި ދިޔައީ. ޚާއްޞަކޮށް މިއަދު މެޗުގަ ފުރަތަމަ ހާފުގެ ހިލާފަށް ދެވަނަ ހާފުގަ ދިވެހި ޓީމު ވަރަށް ރަނގަޅަށް ގޭމް ތެރެއަށް ވަދެ އެޓޭކްތައް ތަނަވަސް ކުރަން މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ. އަދި އޭގެ ނަތީޖާއެއް ގޮތުން ދެވަނަ ހާފްގަ ހަތަރު ލަނޑު ދިވެހި ޓީމުން ޖަހާފަ މިވަނީ. ވަރަށް ރަނގަޅަށް ދިވެހި ޓީމު ހުރިހާ ކުޅުންތެރިން ވެސް، ވަކި ކުޅުންތެރިއެއްގެ ނަން އަޅުން ދަންނަވާކަށް ބޭނުމެއް ނޫން. ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުންތަން ފެނިގެން ދިޔަކަން ފާހަގަކޮށްލަން ބޭނުން. ދެ މެންގެ ލައިވް މެދުވެރިކޮށް މިއަދުގެ މެޗު ބެލި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހިސާބުން މި ވަކިވެލާނަން. އަދި ކުޑައިރުކޮޅެއްގެ ތެރޭގަ މެޗްގެ ހައިލައިޓްސް ފެނިގެން ދާނެ. މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން ފުޓުބޯޅަ، މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހީކުރަމޭ މި ދިފާއާ ހަމަލާގަ އުޅެމުން، މީ ލިބެވޭ ތަމްރީނެއް ގައުމީ ފަސްގަނޑަކުން. ލޭގަ އުފެދޭ ރޫހީ އަޑަކީ ފުޓުބޯޅަ، މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ، މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހޭ، ހޭ! ޝުކުރިއްޔާ! ކޮބާ؟ އެޖައްސާލަން. ހޭ! އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. މޮޅު ކުޅުމެއް ކުޅެދީގެން ކެރިގެން މޮޅުވާނަން. ދެރަވިޔަކަސް ކަރުއެލިގެން ފަހަކަށް ނުޖެހޭނަން. ޖޯޝާ ރޫހުން ތަރުހީބު ދީގެން ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އިންސާފާ ހަމަހަމަކަން ދެފަރާތަށް އެދެމުން، ހިނގާލޭ ފިނިކޮށްގެން ރެފްރީއަށް ލެނބެމުން، ނިންމާ ނިންމުން ތަމްސީލުކޮށްގެން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އާ ޖޯޝާ އަޒުމުން އާ ޖީލެއް ނެރެގެން، އާ ރޫހެއް މުޅި ގައުމަށް މި ބިމުން ދިރުވައިގެން، އަމަލީ މައިދާންތަކުގަ ވިދަމުން، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބެލެވޭނެ ބަޔަކަށް ވުން އެދެމޭ. އަޒުމާ ރޫހާ އުންމީދެއް މީ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުންމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުންމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ޤައުމިއްޔަތު ދިރުވާދޭ އެއްބައިވަންތަކަމާ، ހުއްރިއްޔަތު ދަމަހައްޓާ އެކުވެރިކަން އޮތުމާ، ހުޅުވާލާގެން މި ކުޅޭ ކުޅުމުން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހުލާގީ ފެންވަރުގަ އަނބުރާ ބޯލަނބަމުން، ވަހުރާގެން މި ނަމޫނާ ކުޅުމެއް ދައްކައިގެން، މި ފުރާނައިގަ ހުރި ބާރެއްލާ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ހީކުރަމޭ މި ދިފާއާ ހަމަލާގަ އުޅެމުން، މީ ލިބެވޭ ތަމްރީނެއް ގައުމީ ފަސްގަނޑަކުން، ލޭގަ އުފެދޭ ރޫހީ އަޑަކީ. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުންމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުންމީދަކީ، ފުޓުބޯޅައިން މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. Of course, we can do a lot of things in this tournament by this kind of level. Maldives team was good, very good team, but they give us some spaces to work in it. I think they can do a lot of things in future. My team will be ready for tomorrow game. It is our target to play against Thailand, and it is our target to show us, to show ourselves in Thailand, against Thailand team, because one of the best team in AFC. Inshallah, we can do a lot of things against Thailand, and we can show ourselves, and we can do more than what we done today in our level. Three, two, one. Thank you. Thank you. Yeah. Three, two, one, please. Almost, we first congratulate Oman team for winning this game, and we are happy with the players' performance, and we accept much more than from them. But the thing is, we lose this game. We started very softly in the first half, but hopefully we have got much experience during these two games. Inshallah, we are going to do something surprising for the third game. Thank you. Stand still, please. Five, four, three, two, one. Thank you very much. เก็บได้เลยครับผม